قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি, চতুর্মুখে পুলিশ অলে দুঁরার। কাসেম নানুতবী রহমতুল্লাহি আলাইহি 3 দিন আত্মগোফন গরি গিয়ে, নিজরে নিজে লুকাই রাইক্যে। 3 দিন বাদে আবার বাইর অই গিয়ই। শাগরিদ অলে হদ্দে, হুজুর, এই যে পুলিশ অলর টহল দিয়ানি ন হমে, বেশি ঘন ঘন দেহা যার, দেওবন্দ মওজার চতুর্পাশে বেগ্গুন পুলিশ, অনে 3 দিন বাদে নেলি কা গেলেন গই, আরো হতদিন ভিতরে থাহি যাইতেন গই? কাসেম নানুতবী রহমতুল্লাহ আলাইহি হদ্দে, না, 3 দিনত্তুন বেশি আত্মগোফন আঁই গরিত ন ফারিয়ুম। হুজুর, কিয়ল্লাই ন ফারিবেন দে? পরিস্থিতি তো বেশি হারাফ। পুলিশ অলে বারবার অনরে তোয়ার, চারিমিক্যা গোয়েন্দা লাগাই দিয়ে, অনর খবর ফাইলে মাত্র অনরে গ্রেফতার গরিবল্লাই। কাসেম নানুতবী রহমতুল্লাহ আলাইহি এইল্যা এক্কান পরিস্থিতিত ফইয্যন্ত হদ্দে, 3 দিনত্তুন বেশি আত্মগোফন ন গরির দে কিয়ল্লাই, 3 দিনত্তুন বেশি আত্মগোফন গরন, ইয়ান আল্লার পয়গম্বরর সুন্নতর পরিপন্থী। আঁই প্রয়োজনে জিয়লখানাত যাইত ফারিগিয়ুম, নবীর সুন্নতর বাইরে কদম মারিত ন ফারিগিয়ুম। সুবহানাল্লাহ। ই হডে সুন্নত মানেদ্দে দেহন নিয়া? সুবিধা অইলে ন, চারিকিনাদ্দি পুলিশে ঘেরাও গরি দে এডে ফইয্যন্ত 3 দিনত্তুন বেশি আত্মগোফন, ইয়ান নবীর সুন্নতর পরিপন্থী দে। কাসেম নানুতবী রহমতুল্লাহ আলাইহি 3 দিন বাদে বাইর অই গিয়ে দে নবীর সুন্নতর উঅর আমল গরিবল্লাই। সুবহানাল্লাহ। এইল্যা যারা, ইন তো ইতারার গিন হই দে, সাহাবায়ে কেরাম অলর ঘটনা এইল্যা বিরল কিতাবর মইধ্যে। নবীর সুন্নতরে প্রাধান্য দিয়ে দে ইতারা। এইল্যা আঁরার বড় বড় আকাবের অল, বড় বড় মুরব্বি অল, যেতুক্কুন বড় বড় আল্লার অলি অল আছিল। ইয়া, খাজা মুঈনুদ্দিন চিশতি আজমিরি, শিহাবুদ্দিন নকশবন্দি, শিহাবুদ্দিন সুহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, বড় পীর মৌলানা আব্দুল কাদের জিলানী সহ যেতুক্কুন বড় বড় তরিকতর ইমাম, তরিকতর পীর সাব আছিল, উন বেগ্গুন বড় অইয়ে দে শুধু এক্কান জিনিসরে প্রাধান্য দিয়ে, ইয়ান অইয়ে দে আল্লার নবীর আদর্শ, নবীর সুন্নতরে প্রাধান্য দিয়ে রইয়ে। সর্ব অবস্থায় নবীর আদর্শরে যারা প্রাধান্য দিয়ে, পৃথিবীত আল্লায় তারারে দামি বানায়, আল্লায় তারারে দামি বানায়। এতল্লাই নবীর আদর্শ যারা যারা মানে, যারা যারা নবীর সুন্নতর অনুসরণ অনুকরণ গরে, উন এব্বে নির্দ্বিধায়, এব্বেরে সাইনবোর্ড ছাড়া, গেইট ছাড়া, কিচ্ছু ছাড়া, উন বেগ্গুন খাঁটি আশেকে রসুল, উন বেগ্গুন খাঁটি আশেকে রসুল। তো লাভ কি অইবো? এইল্যা নবীর সুন্নতরে মানিলে কি লাভ অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বর বয়ান ফরমার, ও আঁর উম্মত অল, তোঁয়ারা মারামারি ন দিয়ো, ইতারা নবীরে মহব্বত গরে, ইতারা ন গরে, উন দুশমন, উন দুস্ত, তোঁয়ারা তোঁয়ারা ভাগাভাগি ন অইয়ো, তোঁয়ারা তোঁয়ারা হইজ্জা ন গরিগিয়ো। আমি নবীরে মহব্বত হনে গরে, হনে ন গরে, আমি নবী নিজে হই দি যাইরগই। আঁত্তুন বারা বেশ বুঝিতো চাইলে কোয়ালত দুখ আছে দে। আল্লার পয়গাম্বরে হদ্দে, আঁরে মহব্বত গরিবার প্রমাণ কি? হদ্দে, من أحب سنتي, যারা যারা আমি নবীর সুন্নতরে মহব্বত সহকারে আদায় গরে, فقد أحبني, তারা বেগ্গুন আমি নবীরে মহব্বত গরে। সুবহানাল্লাহ। ওয়া, দ্বীপসরতির মানুষ অল, এক্কান হতা হঅ, ইয়ান হইরে শেষিয়া। আচ্ছা, নবীরে মহব্বত গরইন্যা মানুষ সমাজর মইধ্যে, দেশর মইধ্যে বাড়িলে আঁর হনো ক্ষতি আছে না? ন মাতর। তো আঁই যদি ভাগ গরি, ইতারা গরে, ইতারা ন গরে, এইল্যা যদি আঁই ভাগ গরি এরে যাইগই, তইলে উম্মতর ভিতর ডিভাইড অই ন যাগই, পৃথক অই ন যাগই? তো আঁত্তু কিয়ল্লা শুধু ভাগ গরা ফরে, উনে গরে না? আঁরা তো হইদ্দে নবীর মহব্বত ইয়ান যেহেতু পূর্ণ ইমানর শর্ত, নবীর মুহাব্বত ইয়ান ছাড়া যেহেতু ইমান পরিপূর্ণ নঅর, বেগ্গুনে নবীরে মুহাব্বত গরি। এডে আর হইজ্জা আছে না? বেগ্গুনে নবীরে কি গরি? মুহাব্বত গরি। তবে হাঁ, নবীর মুহাব্বত্তান প্রমাণ দিতে যাইয়েরে বেশকম অই যার। তো ইন বিচার আন আল্লার আদালতত অইবো। ইন লইয়েরে এডে আর ফাটাফাটি গরিয়েরে কি লাভ? এদ্দুরর উঅরে আঁরা বেগ্গুন এক অই যাই গই, আঁরা বেগ্গুন নবীরে মুহাব্বত গরি। আঁরা বেগ্গুন হারে মুহাব্বত গরি? নবীরে মুহাব্বত গরি। তো নবীর মুহাব্বত ইয়ানর প্রমাণ কেন অইবো? যদি হয় দে না, 3 মাস 63 দিন ফইজ্জন্ত ইন কিত্তে লার, একদিনে হাম অই যাইবো। তইলে ইতারা একদিনত থক গই। আঁরা হইদ্দে না, একদিনে হাম অইতো নঅ, মুহাব্বতল্লা মেহনত শর্ত। বছরে 365 দিনে 65 দিন, প্রত্যেক দিন নবীর সুন্নতর মেহনত গরা ফরিবো। এবার দুনোজনর ফলাফল ফাআ যাইবো দে হডে? ইন আল্লার এডে গেলে না, এডে তুঁই বিচার গরিত ফারিবা না, যত বিচার গইত্তো চাইবা, তত কেরাং হাল বাড়িবো দে। কিয়া? যারা ঘুমন্ত মানুষ, ইতারা ডাইলে মাত্র উডি যাগই। আর যারা ঘুম ন যাইয়েরেও ঘুমর ভান ধরি গিয়ে, ইন এডে দরজা বেরগে ফেলাইত ফারিবা, ভাঁঙি ফেলাইত ফারিবা দে ইতে উডিবো না আর? ইন বিচার অইবো দে এডে না, এডে কেন বাক গইত্তাম? এডে যার যার গায়ে তেতে খুশি। রাতিয়া মাহফিলত্তু যাদ্দে, ফঁতর মইধ্যে যেঁত্তে আতিক্কা আঁডি যাদ্দে, স্যান্ডেল ছাড়া। নিজে ঠেঙর তলে যেঁত্তে দর দর বাইজ্জে, হদ্দে এডে কেন ফিঁয়াজু? হদ্দে বেইন্না আঁর নাতিয়ে হাইত ফারিবা, ওই ফেঁডার। টয়লেট মইধ্যে ভরের। কি মনে গরি? ন মাতর। ফিঁয়াজু। কিন্তু রাতিয়া আঁধারর মইধ্যে ভরের দে কি হিসাবে? ফিঁয়াজু হিসাবে। তুঁই ফিঁয়াজু নে ছঅলর লাডি নাকি ইডর হনা? ইয়ান ঠার ফাইবো দে হঁত্তে? বেইন্না কি উডিলে? সূর্য উডিলে না? রাইত্তো ঠিয়া ফেঁডাইয়ে, টয়লেট ভরি ঘরত লই যাই, বালুশর তলে রাইক্কে, নোয়াজ ফরি যাইয়েরে নাতিরে ডাহের, "অ নাতি এক্কা আই, ফিঁয়াজু হাবি নে?" হদ্দে তুই এত শঅরে ফিঁয়াজু হডে ফাইয়স? হদ্দে ইন ওডা হালিয়া মাহফিলত্তু আইবার সঁত আইন্নি। যেঁত্তে সূর্যর ফঅরর মইধ্যে তইলা খুইল্লে যেঁডাই, দেহা যাদ্দে উগ্গো ফিঁয়াজু নঅ, বেগ্গুন অইয়ে দে ছঅলর লাডি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار. অ বন্দা, তুঁই কি বেদাতর উঅর প্রতিষ্ঠিত আছো, নাকি শিরিকর উঅর প্রতিষ্ঠিত আছো, নাকি তৌহিদর উঅর প্রতিষ্ঠিত আছো, নাকি সুন্নতর উঅর প্রতিষ্ঠিত আছো? এডে এদিক্কিন হঅনর ফরও তুঁই যদি ন মানো দে, তোঁয়াল্লা আঁল্লা শেষ হতা অইয়ে দে এডে নঅ। কিয়ামতর ময়দানত আল্লার আদালতত গেলে এস্পষ্ট অই যাইবোই। হনে সুন্নতর উঅর আছিল, হনে বেদাতর উঅর আছিল, হনে তৌহিদর উঅর আছিল, হনে শিরিকর উঅর আছিল। আল্লার ওয়াস্তে দুনিয়ার মইধ্যে হইজ্জা ফসাদ বাদ দঅ গই। ও মুরব্বি অল, বয়স তো 70-80 ফারাই গেইয়ই। এইজো যদি নবীর দরুদ থিয়াই ফরিবা নে বই ফরিবা, ইয়ান লইয়েরে হইজ্জা গরা ফইল্লে ফরিবা হঁত্তে, হায়াত যার গই দে নঅ নে? এইজো ইয়ান ঠিক গরি ন ফারো। হদ্দে বই ফরিবা নে থিয়াই ফরিবা, আঁই হইদ্দে বইও ন ফর, থিয়াইও ন ফর, উঁইচত ফর, তারফরেও ফর। হইজ্জা ন গরিস, তারফরেও ফর মোটামুটি। এইজো যদি ইয়ান ঠিক গরি ন ফারো, তো ফরিবা হঁত্তে? یا الہی روز و شب توفیق احساں دے مجھے، یا الہی روز و شب توفیق احساں دے مجھے، خوف اپنا ظاہر و باطن میں یکساں دے مجھے۔ حب سنت یا الہی حب قرآن دے مجھے، نعمت دارین اعنی نور ایماں دے مجھے۔ نعمت دارین اعنی نور ایماں دے مجھے۔ کام میرا زندگی بھر خدمت قرآن ہو، کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآن دے الہی نور عرفاں دے مجھے۔ فہم قرآن دے الہی نور عرفاں دے مجھے۔ لا الہ الا اللہ۔ আর قسم ভাই। যার যার সামনে জাগা যিয়ান হালি আছে, ফুরাই ফেলাইলে ভালা অইবো। এক্কা হষ্ট অইবো দে এরিয়া। আইয়ন চাই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগার আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াতে তবলিগর নিসবতে, ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত দ্বীপসরতি আঞ্জুমানে ইত্তেহাদুল উলামার উদ্যোগে 19তম ইসলামী মহাসম্মেলনের একেবারে শেষ পর্যায়ে আঁর মতো অযোগ্য নগণ্য গুনাগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিয়ে। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত অন্তরত্তুন মহব্বত লই, শ্রদ্ধা লই, ভক্তি লই উচ্চ আওয়াজে একবার কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, হাজার হাজার উলামায়ে কেরাম, মুহাদ্দিসিনে কেরামের সম্মানিত উস্তাজ, দোহাজারী আজিজিয়া কাসেমুল উলুম মাদ্রাসার সম্মানিত প্রবীণ মুহাদ্দিস, উস্তাদুল আসাতাজা, উস্তাজি ওয়া সাইয়্যিদি, অত্র এলাকার সর্বজন শ্রদ্ধেয় আলেমে দ্বীন হযরতুল উস্তাজ আল্লামা মুফতি আব্দুল আউয়াল সাহেব হুজুর, বারাকাল্লাহু তাআলা ফি হায়াতিহিত তাইয়্যিবা, দিগর হযরত উলামায়ে কেরাম, বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে দিক নির্দেশনামূলক আলোচনা পেশ গরিগন চট্টগ্রাম আগ্রাবাদ কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব হযরত মাওলানা মুফতি রিদওয়ানুল কাদির সাহেব দামাত বারাকাতুহুমুল আলিয়া সহ অন্যান্য হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ, ফাশাফাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মোবারকাত্তুন ছোট্ট দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিবি। পবিত্র কোরআনুল করিমত আল্লাহ পাক রব্বুল আলামিন আঁরার নবী আল্লাহর হাবিব হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে সমগ্র বিশ্ববাসীর হাঁছে এক্কান মেসেজ, বার্তা ফোঁছাদ্দে, হে আমার হাবিব, অনে মানুষ অলরে এই সংবাদ ফোঁছাই দন, এই খবর ফোঁছাই দন। إن كنتم تحبون الله, তোঁয়ারা যদি আল্লার মুহাব্বত, আল্লার ভালোবাসা অর্জন গইত্তো চঅ, فاتبعوني, তারা যেন অনে নবীর অনুসরণ অনুকরণ গরে। তইলে আল্লার ভালোবাসা বন্দায় অর্জন গইত্তো চাইলে ফঁথ অইয়্যে দে উগ্গুয়া, ইবা অইয়্যে দে এত্তেবায়ে সুন্নাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নতর অনুসরণ অনুকরণ গরন। লাভ কি অইবো? يحببكم الله, স্বয়ং আল্লাহ নিজেই তোঁয়ারারে মুহাব্বত গরিবো। উগ্গুয়া সুবহানাল্লাহ ন হইবেন না ওয়া? গরুর গুস্ত বেশি গরম হঅনলা। জিমান না হন। নবীর সুন্নতর অনুসরণ অনুকরণ ফা গেলে স্বয়ং মুহাব্বত গরিবো হদ্দে হনে? মুহাব্বত হয়দে জিনিস ইয়ানল্লা মেহনত শর্ত। মুখে হইলে মুহাব্বত নয়। মুহাব্বত এবং মেহনত দুনুয়া লেহার মুখত এক ডইল্যা, শুধু উগ্গুয়া বা এদ্দে নুন বেশ কম। বার নুক্তা অইয়্যে দে নিচদি, নুনর নুক্তা অইয়্যে দে উঅরে। অর্থাৎ মেহনত গইত্তে গইত্তে উঅরর নুক্তা ইবারে নিচে লই আইয়্যো, অটোমেটিক মুহাব্বত অই যাইবো। এতল্লা হনিকিয়ে হনিকিয়ারে মুহাব্বত গরে, এ হতান মুখে হইলে হনোদিন প্রমাণ অইতো নয়, ইয়ানল্লা মেহনত গরন জরুরি। আঁরা আল্লারে মুহাব্বত গরিগিয়ুম, নবীরে মুহাব্বত গরিগিয়ুম, ঘরত বই থাই থাই সম্ভব ন। ইয়ানল্লাইও কিছু মেহনত গরন জরুরি। যারা নবীর সুন্নতর অনুসরণ গরিবো, স্বয়ং আল্লায় তারারে মুহাব্বত গরিবো। আর যে বন্দারে আল্লায় মুহাব্বত গরে, বন্দা ইবার ভুল ত্রুটি, গুনাহ খাতা আল্লায় মাফ গরি দে। এহন প্রশ্ন রইল দে হুজুর, আঁরা তো আল্লারে হনোদিন ন দেই। হনোকিয়ারে মুহাব্বত গরিবল্লা ইবারে দেহা ফরিবো, ইবারে চা ফরিবো। কিভাবে আঁরা আল্লারে মুহাব্বত গরিবো? আল্লার মুহাব্বত ইয়ান প্রমাণ অইবল্লাই, আঁরা যেহেতু আল্লারে ন দেই, এতল্লা আঁরাল্লাই বুলি ইয়ান আল্লায় সহজ গরি দিয়্যে। তোঁয়ারা আঁরে মুহাব্বত গরো ন গরো, যদি আমার নবীর সুন্নতর অনুসরণ অনুকরণ ফা গেলে আমি আল্লাহ স্বয়ং তোঁয়ারারে মুহাব্বত গরিগিয়ুম। যে যারে মুহাব্বত গরে, ইবার রং, ইবার তরিকা, ইবার পদ্ধতি ইয়ান ইবা অবলম্বন গইত্তো চায়। আঁরার দেশত চাইয়্যন না। মুসলমানর সন্তান হদুন চুল হাডে দে শীতকালে হাজু গাছ চুলাইয়ে ফান। বর্মার পুলিশর নান। কিরে ইতে এনগরি কে চুল হাইট্যে? হদ্দে ইতে অমুক খেলোয়াড়রে মুহাব্বত গরে দে, ইবার নান সাজিতো চাদ্দে। এই চঅ, মুহাব্বতর দাবি কি? মুহাব্বত যারে গরে, ইবার নান সাজিতো চন। আঁই নবীরে মুহাব্বত গরি। তইলে নবীর চরিত্র, নবীর লেবাস পোশাক, ওয়াজা কথা, ইন কিভাবে আছিল, ইয়ান যদি আঁই হুবহু ফলো গরিবার চেষ্টা গরি, অনুকরণ, অনুসরণ গরিবার চেষ্টা গরি, কিয়াত্তুন ঢুল ফিডা ফইত্তো ন, গেঁইট গরা ফইত্তো ন, অটোমেটিক ইবায় নবীরে মুহাব্বত গরে দে ইয়ান প্রমাণ অই যাইবো। সুবহানাল্লাহ। এতল্লা হাদিস শরীফর মইধ্যে আছে দে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, অতক্ষণ ফইয্যন্ত তোঁয়ারা পূর্ণাঙ্গ ইমানদার অইত্যা নয়, পরিপূর্ণ ইমানদার অতক্ষণ ফইয্যন্ত বনিত ফাইত্যা নয়, যেতক্ষণ ফইয্যন্ত তোঁয়ারার অন্তরত আমি নবীর মহব্বত তোঁয়ারার বাফত্তুন, তোঁয়ারার ফোয়াত্তুন, পৃথিবীর সব কিছুর চাইতেও আমি নবীর মহব্বত অন্তরর মইধ্যে যেতক্ষণ ফইয্যন্ত বেশ ন অইবো, ততক্ষণ ফইয্যন্ত পরিপূর্ণ ইমানদার বনিত ফাইত্যা নয়। তইলে নবীর মহব্বত যিয়ান আছে ইয়ান পূর্ণ ইমানল্লাই শর্ত। পূর্ণ ইমানদার অইবল্লাই নবীর মহব্বত ইয়ান। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর মতো ব্যক্তি রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে আইয়েরে হদ্দে, হুজুর, আঁই অনরে মহব্বত গরি, পৃথিবীর সব কিছুর চাইতেও মহব্বত গরি, إلا من نفسي, কিন্তু আঁই আঁর জানত্তুন বারা বেশ মহব্বত ন গরি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, উমর, তইলে তুঁই আইজো পরিপূর্ণ ইমানদার অই ন ফারো। হযরত উমরে হতা চিন্তা গরি হদ্দে, হুজুর, ঠিক আছে, এই মুহূর্তে আঁই প্রস্তুত অইলাম, আমি উমরর জানত্তুন বারা বেশি আঁই অনরে মহব্বত গরি। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, الآن يا عمر, উমর, এহন ঠিক আছে, এহন তুঁই পরিপূর্ণ ইমানদার হিসাবে স্বীকৃতি ফাইলা। সুবহানাল্লাহ। তইলে চন, নবীর সুন্নতর অনুসরণ যিয়ান আছে, ইয়ান হইল্লা দরহারি জিনিস, ইয়ানর মাধ্যমে আল্লায় ডবল মহব্বত দান গরের। এক্কান অইয়্যে দে আল্লার মহব্বত, আর এক্কান অইয়্যে দে নবীর মহব্বত। আল্লার মহব্বত, নবীর মহব্বত দুনিয়ান অর্জন গইত্তো চাইলে হাম অইয়্যে দে এক্কান, ইয়ান অইয়্যে দে এত্তেবায়ে সুন্নাহ। নবীর সুন্নতর অনুসরণ অনুকরণ গরন। নবীর সুন্নতর অনুসরণ গইল্লে মানুষ মেডিত্তুন স্বর্ণ অই যাগই, জিরুত্তুন হিরু অই যাগই। হযরতে উমর রাদিয়াল্লাহু তাআলা যেঁত্তে অর্ধ পৃথিবীর শাসক আছিল, হযরত উমর একদিন সৈন্য সেনা লইয়েরে এক জাগাত যাদ্দে, জাগা এক্কানত যাইয়েরে হযরত উমর থিয়াইয়েরে চিন্তা গরের, চাই থাইক্কে জাগা ইয়ান। ফোঁয়ারা আছিল দে ইতারা হদ্দে, হুজুর, এডে কি চন দে অনে? হদ্দে, আঁই জাগা ইয়ান চাইদ্দে। জাগা ইয়ানত কেন অইয়্যে দে হইদ্দে। হদ্দে, আঁই ইসলাম ধর্ম গ্রহণ গরিবার আগে এই জাগা ইয়ানর মইধ্যে উট চরাইবল্লাই আইতাম। ঘরর উট চরাইবল্লাই আঁর বাফে আঁরে এডে ফাটাইতো। এহন আঁই উট চরাই ন জাইনতাম। তো ঘরত গেলে আঁরে আঁর বাফে গেইল দিতো। ওডা তোর ঘর, তুই উট চরাই আনি ন ফারস। তোর দ্বারা কি অইবো ঠার তো ন ফাই। দুনিয়াত চলিবি দে কেনগরি? এন হইয়েরে আঁরে গেইল দিতো। কিন্তু এক নবীর অনুসরণে আল্লাহ হদ্দে আজি আঁরে অর্ধ পৃথিবীর বাদশা বানাই দিয়ে দে। সুবহানাল্লাহ। যেই উমর উট চরাই ন জাইনতো, ঘরত যাইলে গেইল উইনতো, এই উমর নবীর অনুসরণ, নবীর অনুকরণে অর্ধ পৃথিবীর বাদশা অই গিয়ে দে। সুবহানাল্লাহ। আবার যেইল্লা এইল্লা বাদশা ন। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু বাদশা দে, ইন আঁরার বর্তমান প্রচলিত বাদশার নান ন। ইবা এমন বাদশা দে, যিবার দৃষ্টান্ত পৃথিবীত দ্বিতীয় আর উগ্গা দেহাইত ফাইত্যো ন। উমর ইবা এমন বাদশা আছিল দে, যিবার নজির নাই, মেসাল নাই, দৃষ্টান্ত নাই, যিবা নাকি তালি দিয়া, হঅর গাত দি অর্ধ পৃথিবী শাসন গরি গিয়ে দে, তামাম পৃথিবীর সমস্ত বেঈমান অলর রাজপ্রাসাদ, যেই উমরর নাম ফুনিলে থরথরাইয়েরে হাঁফি উইট্টে, ইন বাহ্যিক দৃষ্টিতে বাআদ্দি সৈন্য সেনা বেশ আছিল দেই নয়, ভিতরে তকওয়া আছিল, আল্লার পয়গম্বরর আদর্শ এবং সুন্নতর অনুসরণ আছিল। এতাল্লাই আল্লায় হযরত উমররে অর্ধ পৃথিবীর বাদশা বানাই দিয়ে দে, সুবহানাল্লাহ। এতাল্লাই নবীর মহব্বত ইয়ান প্রমাণ অইবো দে, যিবা যত বেশি নবীর আদর্শরে প্রাধান্য দিবো, সমাজর উঅদ্দি, ফোয়ার উঅদ্দি, বাফর উঅদ্দি, দলর উঅদ্দি, নেতার উঅদ্দি, নেত্রীর উঅদ্দি, তামাম সব কিছুর উঅদ্দি, যিবা নবীর সুন্নত, নবীর আদর্শরে প্রাধান্য দিবো, মাথার উঅত লইবো, ইবা তত বেশি নবীর আশেক, ইবা তত বড় আশেকে রসুল। কিন্তু যদি নবীর আদর্শ ফা ন যায়, নবীর সুন্নতর অনুসরণ অনুকরণ ফা ন যায়, এনে তামাম পৃথিবীয়ে হইত ফারিবো দে, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাঁছে ইবা আশেক বা নবীর মুহাব্বত গরইন্না হিসাবে হনোদিন গ্রহণযোগ্যতা ফাইতো নঅ। এতল্লা আল্লাহ হঅদ্দে, ও আমার হাবিব, অনে অনর উম্মত অলরে হই দঅন, বেগ্গুনরে এই মেসেজ ফোঁছাই দঅন, ইতারা যদি অনর অনুসরণ গরে দে অয়, আমি আল্লাহ স্বয়ং ইতারারে মহব্বত গরিয়ুম। আচ্ছা, আল্লাহর মহব্বত ছাড়া দুনিয়াত হনো বন্দা বাঁচিত ফারিবো না? আচ্ছা, আল্লাহত্তুন বারা বেশ বন্দারে মহব্বত গরে দে, বন্দারে বেশ মহব্বত গরে দে, আল্লাহত্তুন বারাইল্লা দ্বিতীয় আর হনিক্যা আছে না? বাফে মহব্বত গরে না ফোয়ারে? ও নঅ গরে বলে? গরে। ভাইয়ে মহব্বত গরে না ভাইয়রে? গরে। জামাইয়ে মহব্বত গরে না বউরে? নঅ গরে? তাইবো না নইলে? গরে। নেতায় মহব্বত গরে না কর্মীরে? গরে। বিয়াইয়ে মহব্বত গরে না বিয়াইরে? গরে। হদ্দে পৃথিবীত যত মহব্বত আছে, ইন বেগ্গিনরে একত্রিত গইল্লেও আল্লায় যেভাবে বন্দারে মহব্বত গরে, তার 1 কোটি ভাগর এক ভাগও নঅ অইবো। কেনে? অনর বাফে, আঁর বাফে, আঁরে অনরে মহব্বত গরে ঠিক। কিন্তু রাতিয়া ঘুম গেইয়ি দে, তার নাকদি হনো উরলি ঢুকের গই নি আঁর বাফে চোঁ দিয়ে না? তুই বা হইল্লা মহব্বত? আঁর বন্ধুয়ে আঁরে মহব্বত গরে ঠিক, কিন্তু এই যে অক্সিজেন, বাতাস, আঁই যে ডেইলি হাজার হাজার অক্সিজেন গ্রহণ গরির, বাতাস গ্রহণ গরির, নাকদি লইর, ইনর মইধ্যে আঁর হনো বন্ধু, ওডা আজি আঁই তরে 2 ঘন্টা আনিক নিয়াস লুয়াই দিয়ুম, এইল্লা হইত ফারিবো না? কিন্তু এন একজন আঁরে মহব্বত গরইন্না আছে দে, যিবার মহব্বতর হনো প্রকারর তুলনা নাই, যিবা আঁই ঘুম তাইলেও আঁরে মহব্বত গরে, আঁই ভালা হাম গইল্লেও মহব্বত গরে, আঁই গুনার হাম গরিলেও আঁরে মহব্বত গরে। ইবা হন? অনে নঅ চঅন না অনে। আরে বাফে ফোয়ারে মহব্বত গরে, উস্তাদে ছাত্ররে মহব্বত গরে, ভাইয়ে ভাইয়রে মহব্বত গরে, কিন্তু একবার, দুইবার, তিনবার যদি এরে হতা নঅ মানিলে সাথে সাথে নারাজ অই যাগই। নঅ? বাফে ফোয়া উগ্গুয়ারে হঅদ্দে, এক গেলাস ফানি আন। ইতে হঅদ্দে নঅ আন। কেন বেয়াদব দেহন নে? আর একদিন হঅদ্দে, যাইয়েরে দোয়ানত্তু আঁল্লাই উগ্গুয়া গ্যাস্ট্রিকর, এক ফাতা গ্যাস্ট্রিকর ওষুধ আন গই। হঅদ্দে নঅ আইন্যুম। সুয়ার মারি গিয়ুম ওডা। আর একদিন হঅদ্দে, ওডা যাইয়েরে, এদ্দে ঘাঁটর মইধ্যে যাইয়েরে উগ্গুয়া মানুষ আছে দে ইবা নঅ চিনের ঘরগান, ইবারে এক্কারে লই আ গই, হঅদ্দে নঅ ফাইজ্জুম। মারে কি হইবো? এই, ইতারে আজিয়াত্তুন ভাত নঅ দিস। ইতে এক্কান হতা নঅ ধরে। আচ্ছা, বাফে ফোয়ারে মহব্বত গরে তো? এক, দুই, তিন, তিনবার যেঁত্তে ফোয়ায় বাফর হতা নঅ ধরে, ইয়ে কি বন্ধ গরি দিবো? ভাত বন্ধ গরি দিবো। বিয়াইয়ে বিয়াইরে মহব্বত গরে। এন মহব্বত গরে দে, এক বুঁদা আকিজ বিড়িও ফেলাই নঅ হায়, কিনিয়েরে দুই ভাগ গরে দে, বিয়াই ধর, আদ্দান তুই টান গই, আদ্দান আঁই টানি। এন নঅ হঅ? এইল্লা মহব্বতর বিয়াই, আতিক্কা যেঁত্তে 1 বছর রমজাইন্না ইফতারি হময় ইয়ান নঅ মাতে। রমজাইন্না ইফতারি দিয়ে দে যেঁত্তে হম অই গিয়ে, আর নঅ মাতে। আগে উগ্গুয়া কুরা জরাইলে বিয়াইরে হবর দিতো, ঘর হাঁছে দে ইরি। ইয়া কুরবাইন্না গরু জরাই হাই ফেলি, ইতে বিয়াইরে দঅন নঅ দে। ও কিরা, তোঁয়ার বিয়াইরে আজকাল দেহা নঅ যায় দে? হঅদ্দে আঁল্লা মাতবুল নাই। কিয়া? হঅদ্দে এক্কান অমিল অইয়ে দে এরি। এই যে সামাইন্য অমিল অইয়ে, বিয়াইয়ে বিয়াইরে বাদ দি ফেলাইয়ে। বন্ধুয়ে বন্ধুরে এন মহব্বত গরে দে, একজনরে ফেলাই একজনে চা নঅ হায়, দোয়ানত যাইয়েরে, ও উগ্গুয়া চা দঅ, উগ্গুয়া হাইল্লা কাপ দিয়ো। এন হয়, তার মানে ইতাত্তু চা টিঁয়া আছে দে উগ্গুয়া। এই উগ্গুয়া চা ইবারে ভাগ গরি দুইজনে হাইবো দে। এইল্লা মহব্বতর বন্ধু। কিন্তু আতিক্কা যেঁত্তে একদিন বিফরীত অইয়ে, এক্কান ভুল বুঝাবুঝি অইয়ে, নম্বর ব্লক লিস্টত। Messenger, WhatsApp, imo, in block গরি দিয়ে। ইতাল্লা নঅ মাতে, হতাও নঅ হয়। ইন বুঝন না দুনিয়ার মহব্বত ইয়া? এনে টেলিফোনর মইধ্যে নঅ ফাইলে ছাদত্তুন ঝাম মারিয়েরে জান দি ফেলাইবো বুলি হঅর মোবাইলত। মহব্বত গরে দে ইবারে এরি। হঅর জান দি ফেলাইয়ুম তে নঅ ফাইলে। এন হঅর। কিন্তু আতিক্কা যেঁত্তে ইবার মোবাইলর মইধ্যে আরেকজনর নম্বর দেইক্কে, আর নঅ, তল্লা আল্লাহ আর অইতো নঅ। এই সামাইন্য এক্কান বিষয়ে দুনিয়ার মহব্বত বেগ্গিন ক্যান্সেল অই যায়গই। কিন্তু আল্লাহ হদ্দে, বন্দা, তুঁই হনোদিন ভাবি চাইয়ো না, কল্পনা গরিয়ো না, বইয়েরে হনোদিন দেমাগত ঘুরাই চাইয়ো না, তোঁয়ার বাফে তোঁয়ারে মহব্বত গরে, তিনবার হতা ন দঅর, ভাত বন্ধ গরি দিয়ে। বিয়াইয়ে বিয়াইরে মহব্বত গরে, আতিক্কা 1 বছর বেকুয়াশ অইয়ে দে, বিয়াইল্লা মাতবুল বন্ধ অই গিয়ে। বন্ধুয়ে বন্ধুরে মহব্বত গরে, আতিক্কা ভুল বুঝাবুঝি অইয়েরে নম্বর ব্লক লিস্টত। নেত্রীয়ে নেতারে কর্মীরে মহব্বত গরে, নেত্রীয়ে হঅর এক্কান, নেতায় কর্মীয়ে হঅর আরেক্কান। এদ্দুরর মইধ্যে অত দলত্তুন বহিষ্কার গরি দিয়ে, নইলে ট্রান্সফার গরি দিয়ে। ইন অইলদে দুনিয়ার মহব্বতর দৃষ্টান্ত। হযরত শেখ সাদী রহমতুল্লাহ আলাইহি এই মানুষ অলরে এ হতান বুঝাদ্দে, اگر با پدر جنگ جوید کسی، اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، وگر ترک خدمت کند لشکری، شود شاه لشکرکش از وی بری. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. শেখ সাদী রহমতুল্লাহ আলাইহি মানুষরে আল্লাহর মহব্বত বুঝাদ্দে, হদ্দে দুনিয়ার মানুষ অলে হতা এক্কা গরি বুঝি লইয়া, হদ্দে বাফে ফোয়ারে মহব্বত গরে ঠিক, কিন্তু ফোয়ায় যদি বাফর লাই ঝগড়া গরে, হইজ্জা গরে, বেয়াদবি গরে, বাফে ফোয়াত্তুন মুখ ফিরাই ফেলায়। বন্ধু বন্ধুরে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে নম্বর ব্লক লিস্টত ঢুকাই দে। স্ত্রীয়ে স্বামীরে, স্বামী স্ত্রীরে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে মাইরধইর গরে। নেত্রীয়ে কর্মীরে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে ট্রান্সফার গরি দে, চঁরিত্তুন বরখাস্ত গরি দে। বিয়াইরে বিয়াইয়ে মহব্বত গরে ঠিক, ভুল বুঝাবুঝি অইলে মাতবুল ন থাহে। অ বন্দা, আজিয়া এতিক্কিন নাফরমানি গরদ্দে, আল্লাহর এত নাফরমানি গরদ্দে, হনোদিন নাফরমানির হারনে আল্লায় রিজিকর দরজা বন্ধ গরি দিয়ে না? ইয়ান হদ্দে। ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. دکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمین سفرهٔ عام اوست، چه دشمن بری خوان یغما چه دوست. কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম বন্দারে এত বেশি মহব্বত গরে, এত বেশি বন্দার প্রতি আল্লাহর ভালোবাসা, আল্লাহর মায়া। আল্লাহ হদ্দে, অ বন্দা, তুঁই নাফরমানি গরদ্দে ইয়ান আঁই চাই দেক্কি যে নয় নে? বন্দায় যেদিক্কিন গুনাহ গরের, রাইতর আঁধারত গরক, অথবা গোপনীয়তা রক্ষা গরিয়েরে গরক, যেই জাগাত যাইয়েরে বন্দায় গুনাহ গরিবো গরক, পৃথিবীত হনো কিয়াই ন দেইলে, সিসি ক্যামেরাত মইধ্যে ন উডিলো, ইন বেগ্গিন দেহেদ্দে হনে, বড় গরি হঅ চাই? আল্লাহ ইন দেহের না? বাদশা উগ্গুয়ায় বলে মলই সাব উগ্গুয়ারে হদ্দে, ওয়া, তুঁই হডে থাহ? হদ্দে আঁই মাদ্রাসাত ফরাই দির। বেতন হদুন ফঅ? হদ্দে আর 28টা হাজার। ইন্দি চলিত ফারন না? এক্কান হাম গর। কি? তুঁই আজিয়াত্তুন ইন ছারিয়েরে আঁর দরবারত আই বই থাহ। অ মারে, কিয়ল্লা? হনো হাম নাই। উগ্গুয়া জায়নামাজ লইবা, আতর মইধ্যে উগ্গুয়া তসবি লইবা। জায়নামাজত নোয়াজ ফরিবা, তসবি ইবা টানিবা, ইল্লাল্লাহ, ইল্লাল্লাহ মারিবা। আর হনো হাম নাই। তই তিন বেলা ফুয়াঁতে ভাত হাবাইয়ুম, মাসে মাসে বেতনও দিম। ইয়ান আগত্তু বারা সুবিধা ন? ইয়ারে মাদ্রাসার মইধ্যে বেইন্না নোয়াজ ফরি হদ্দে কোরআন শরীফ ফরো না যারা। আবার 7টাত্তুন 9টা ফইয্যন্ত হয় তকরার গরো। আবার 10টাত্তুন 4টা ফইয্যন্ত ঘন্টা। মোহরির ফরে এশার ফইয্যন্ত আবার তকরার। এশারর ফরে রাইতর 11টা ফইয্যন্ত। এদিক্কিন ঝামেলা ইন ন গরি, ওই বাদশার এডে বই বইয়েরে জায়নামাজত আল্লাহ আল্লাহ গরি গরি, জিকির টিকির গরি গরি, ইয়ার ডবল টিঁয়া ফাইলে লাভ নয় নে? দেইতেইল্লে লাগেদ্দে ন? কিন্তু মলই ইবার রগ টেরা। ওয়াবি দে হনো যাঁতা ওয়াবি ন। ইবায় বলে বাদশারে হদ্দে, বাদশা সাব, অনে আঁরে তো অনর এডে থাইবল্লা হঅন ভালা হতা। কিন্তু আঁর এক্কান প্রশ্ন। হদ্দে কি? আঁরে যদি অনে আতিক্কা এন এক্কান পরিস্থিতিত দেহন, আঁই অনর স্ত্রীর লাই হারাফ হাম গরির। এত্তে কেন গরিবা? মাসা হদ্দে তওবা, তওবা, ইন কি হইয়্যে দে মলই? ইন কি হইলে দে? এই দারোয়ান হো! এহন বাইর গর মলই ইবারে। মলই সাব ইবা হদ্দে, বাদশা সাব থিয়ো। আঁরে হন অফরাধে বাইর গরিবা দে? হদ্দে আঁই তুঁয়ারে ইজ্জত গরি, সম্মান গরি, আঁর এডে থাইতে হইলাম। তুঁই আঁর ঘরর ফতি, ফরিবারর ফতি কেনে কুখিয়াল গইল্লা? হদ্দে আঁই কি হইয়্যি দে? দেইলে কেন অইবো ফুছার লইয়্যি দে। এই যে আঁই হারাফ অবস্থার মইধ্যে আঁরে দেইক্যো না? হদ্দে ন দে। হারাফ হাম গর্গি নে? হদ্দে ন গরি। তো গরিবার আগে, অফরাধ গরিবার আগে বাইর গরি দেদ্দে। এইল্যা ফালতু দরবারত আঁই কিয়ল্লা থাইক্যুম? আর এন এক্কান দরবার কেনে ছাড়ি দিয়ুম, যেই দরবারত্তুন স্বয়ং মালিকে গুনা গরিদ্দে ইয়ান দেহনর সত্ত্বেও আঁরে বাইর গরি ন দে। আঁই ইবার দরবার কেনে ছাড়ি দিয়ুম? دو کنش یک قطره در بحر علم، گناه بیند و پرده پوشد به حلم، گناه بیند و پرده پوشد به حلم. আল্লাহ পাক পরওয়ারদিগারে আলম বন্দার ফতি এমন দয়া, এমন মায়া, এমন মুহাব্বত। ও বন্দা, দিন রাইত 24 ঘন্টা হাজার হাজার নাফরমানি গরনর ফরেও আল্লাহ পাক পরওয়ারদিগারে আলম তোঁয়ারে সাথে সাথে শাস্তি ন দের, শুধু শাস্তি ন দের দে নয়, নাফরমানি গরনর সাথে সাথে ফেরেশতা অলরে গুনা উদ্দো লেইতোল্লা বুলি আল্লায় বারণ গরে, মানা গরে, এহন গুনা ন লেখিস। কিয়া? আঁর বন্দা ইবায় শতানর ধুকাত ফরি গুনা গরি গেইরি, আঁর হাঁছে তওবা গইল্লে আঁই মাফ গরি দিয়ুম। তোত্তুন আবার ইন বুঝা ন ফরের নে? অফেক্কা গর, অফেক্কা গর। আঁর বন্দা মাফ চঅন ফইজ্জন্ত এক্কা গরি অফেক্কা গর। এইল্যা উগ্গুয়া দয়ালু খোদা, এইল্যা উগ্গুয়া দয়াময় আল্লাহ। ইবার দরবার ছাড়িয়েরে আঁই ওই বাদশার দরবারত কেনে যাইয়েরে সোঁদি বই থাইক্যুম, যিবার এডে অফরাধ গরিবার আগে উদ্দো গেইট্যাত ধরি দারোয়ান দি বাইর গরি দিয়া যায়। এইল্যা দরবারর ফিছে ফিছে আঁই দুঁরির? আর আঁত্তু তো দুঁরা ফরিবো দে এন এক্কান দরবারর ফিছে, যিয়ানর মইধ্যে যেই দরবারর মালিকে, যেই বন্দার মালিকে অফরাধ গরিদ্দে ইয়ান সরাসরি দেহনর ফরেও সাথে সাথে আঁরে শাস্তি ন দের। আচ্ছা, আল্লায় যদি বন্দারে মুহাব্বত ন গইল্লে, বন্দায় মিছা হতা হঅনর সাথে সাথে যদি বুক বানাই দে, টেলিভিশন চঅনর সাথে সাথে যদি এরে আঁধা বানাই দে, আত ইয়ান দি অন্যায়ভাবে কিয়রে জুলুম গরনর সাথে সাথে যদি লুলা বানাই দে, ইয়ান বাংলাদেশ অইবো নে ফঙ্গু দেশ অইবো, হঅ চাই? ফঙ্গু দেশ অই ন যাইবো? টেলিভিশন ন চার হনে, মিছা হতা ন হঅর হনে, জুলুম ন গরের হনে, কিন্তু আল্লায় সাথে সাথে বন্দারে ধইরগে না? আজাব সাথে সাথে দের না? কিয়ল্লা ন দের দে? হদ্দে আল্লাত্তুন বন্দার ফতি বেশি দয়া। আল্লায় বন্দারে যেভাবে মুহাব্বত গরে, এইল্যা মুহাব্বত ফিথিবীত আর কিয়াই গরিত ফাইত্তো ন। বাফ, মা, ভাই, বেরাদার, ইন বেগ্গিন আইয়েদ্দে ফরে, সবচেয়ে বন্দারে বেশ মুহাব্বত গরে দে হনে? এই আল্লার মুহাব্বত ইয়ান বাকি থাইবল্লাই। এনে সেট্টো বই থাইলে হাম ন অইবো। ঘরত বই থাইয়েরে ইয়ান বাকি রাইত ন ফারিবো। তো কেন গরা ফরিবো? আল্লাহ এগ্গুয়া মেডিসিন দেদ্দে, হদ্দে এই এন্টিবায়োটিক ওষুধ ইবা ব্যবহার গরিবা। ইবা যতদিন থাইবো, এতদিন ফইজ্জন্ত নবীর মুহাব্বতও বাকি থাইবো, আমি আল্লার মুহাব্বতও বাকি থাইবো। ইবা কি? فاتبعوني, নবীর সুন্নতর অনুসরণ গরো, নবীর আদর্শর অনুসরণ গরো। হডে গরিবান দে? সুবিধা অইলে এরি। হদ্দে হুজুর, আঁরা কি ন মানির নে? হডে মানি দে? সুবিধা অইলে মানি, এক্কা গরি বেকইশ অইলে ন মানি। কিরে বা, তুঁই এত বড় আশেকে রসুল বুলি হঅ, তোঁয়ার ফোয়ার বিয়ার মইধ্যে এনগরি সাউন্ড বক্স দি গান মাতাইলা দে, ও ফোয়াল্লাই ফাইরগি নি? ফোয়াল্লাই ফাইল্লাম নি? তুঁই এত বড় আশেকে রসুল বুলি হঅর, তোঁয়ার ভাইয়ল্লাই বউ আনদ্দে বেগানা মাইয়াফোয়ানিয়রে নাচাইলা কা? হদ্দে বিয়াইল্লাই বুলি ফাইল্লাম নে? তইলে কি বুঝিলান? অনর ফোয়ার মুহাব্বত, বিয়াইর মুহাব্বত, নবীর মুহাব্বতত্তুন বাড়ি গিয়ই। এতাল্লা আশেকে রসুল হারে হয়? যিবায় সব কিছুর চাইতেও নবীর আদর্শরে প্রাধান্য দিবো, ইবারে হোয়া যাইবো দে আশেকে রসুল। আল্লার পয়গাম্বরর আদর্শ, আল্লার পয়গাম্বরর সুন্নত ইন সুবিধা অইলে মানিলাম, সুবিধা ন অইলে ন মানিলাম। ইবারে হনোদিন নবীর মুহাব্বত হোয়া ন যায়। নবীর মুহাব্বত হয় দে সুবিধা অসুবিধা, দুকে সুকে যে স্থানত থাইবো তক, সর্ব অবস্থার মইধ্যে যিবায় নবীর আদর্শরে ফলো গরে, সুবহানাল্লাহ। আঁরার দোহাজারী মাদ্রাসার প্রতিষ্ঠাতা নাম কি? মুরব্বি অনরা দেইক্কন, নাম ফুইন্নন, হুজুর এডে আইস্যে জাগাত। ইবা হত বড় আশেকে রসুল, আশেকে সাদেক। আঁরার ছাত্তর জমানাত দোহাজারী মাদ্রাসাত ফরি। হুজুর একেবারে অবশ অই গিয়ে, হুইল চেয়ারত। তে একজনে যাইয়েরে হুজুররে স্যান্ডেল ফিন্দার, জুতা ফিন্দার। তো জুতা ফিন্দিবার সুন্নত তরিকা অইয়ে দে, আগদি ডেন ঠেং, ফিন্দিবার সতি আগদি ডেন ঠেং, ফরদি বাম ঠেং। খুলিবার সতি আগদি ডান ঠেং, বাম ঠেং, তারফরে ডেন ঠেং। ইয়ান অইয়ে দে জুতা ফিন্দন খুলনর মইধ্যে নবীর আদর্শ, নবীর সুন্নত। এহন আবু সাব হুজুর রহমতুল্লাহ আওয়াজ গরিত ন ফারের, এত্তে হুঁশ ঠিক আছে, কিন্তু মুখদি আওয়াজ গরিত ন ফারের। তো হুজুররে জুতা ফরার দে, মৌলভী সাব যিবায় জুতা ফরার, ইবায় আগদি বাম ঠেঙত ফরাইতো চার। এই চঅ, সুন্নতর বিফরীত। ফরাইবার সতি আগদি বাম ঠেঙত ফরাইতো চার। এব্বার ইয়ান চোখ দেহা ঘটনা হইদ্দে। হুজুরে কেন গইজ্জে? দাঁতরে খেঁচি, ঠেং ইয়ানরে এনগরি জমিনত চিবি ধইজ্জে। মানে ঠেং ইয়ানত জুতা ঢুকাই ন ফারের ফান। মুখে হই ন ফারের দে। ইবায় মনে গইজ্জে দে, ঠেঙত ফুলা আইস্যে, ভারি অইয়ে, আলগাইত ন ফারের। আরো জুরে আলগাইতো চার। ধইজ্জে হান চাই। তে ইশারা গরের দে, মানে আগদি হডে দে? ডেন ঠেঙত দে। হন টাইমত দিয়া মাতি ন ফারের দে, অপারগ অই গিয়ে দে, আরেকজনর খেদমত নির্ভরর উঅর হায়াত হাডার দে, একেবারে অপারগ অবস্থার মইধ্যে হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাইহির মতো ব্যক্তি যদি জুতা ফিন্দিবার সতি নবীর সুন্নতরে যদি ফলো গইজ্জে দে অয়, নবীর সুন্নতর অনুসরণ গইজ্জে দে অয়, ইবা নবীর দুশমন অই গিয়ে, আঁই না নবীর আশেক অইয়ি দে। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ এতল্লাই খুয়াইশত, বেখুয়াইশত, সুবিধা, অসুবিধা, সব সর্ব অবস্থায় যারা নবীর সুন্নতরে প্রাধান্য দে, উনরে হয় দে আশেকে রসুল, উনরে হয় দে নবীরে মুহাব্বত গরইন্যা। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি, নাম হুইন্নন না? আজি এশারর নামাজ ফরি মুত্তাসিল বয়ান গরি দিয়া। কারি নুরুল্লাহ সাব হুজুর, কারি নুরুল্লাহ সাবর নানা। জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি। 1910 ইংরেজিত জিরি মাদ্রাসা প্রতিষ্ঠা গরি। এই মাওলানা আহমদ হাসান সাব রহমতুল্লাহি আলাইহি এক জাগাত্তুন সফর গরি বাড়িত যার। অটলত গেইয়ে, অটলত। অটল চিনো নে? রেস্টুরেন্ট। হোটেলত এরি যাই বই ফরে ডাইয়েরে হদ্দে, "ওডা, আঁই তো চেয়ার টেবিলত বই ভাত ন হাই। আঁরে এডে নিচে ভাত দিত ফারিবি নে?" ঢাহা দি একজন মাতি উইট্টে, জেন্টলম্যান, ভদ্রলোক। হদ্দে, "হুজুর, চেয়ার টেবিলত বই ভাত হন, আরাম দে না?" এই যে, তোরা আলাল আরামি তুই তো মনে হইয়ে দে। জিরির আহমদ হাসান সাব রহমতুল্লাহ আলাইহি হদ্দে, "ও আঁই হালাল হারাম ইন ন জানি, রসুলে জিন্দেগিত না হাই দে, আঁইও না হাই দে।" সুবহানাল্লাহ। ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, وجودش در جهان پیغام رحمت، حیات پاکش نقش هدایت، بگو این گلشن قرآن و سنت. হদ্দে আঁই হালাল হারাম ইন ন বুঝি, আঁই বুঝি দে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জিন্দেগিত না হায়, আঁইও না হাই। বই ফই সদর যাইয়েরে হদ্দে, ইন্দি ফল মিক্কা উগ্গা মানুষ আইস্যে দে। ইবা নিচে বই হাইতো চাদ্দে, ও দেগই, দেগই। আর চেয়ারত ন বইলে কাস্টমার উগ্গা বেশ বই থাইবো, হাবা গই। তো নিচে বইয়েরে রুমাল যিয়ান আছে, রুমাল ইয়ান লই দস্তরখানা বানাই, ইয়াত বই বই ভাত হার। নিচে বইয়েরে। হ্যাঁ, জিরি মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আহমদ হাসান সাব রহমতুল্লাহ। ঢাহদি টেবিলর উঅর বইয়েরে, ভদ্রলোক দুইজন, ভদ্র মানুষ, ইতারা ডেন আতে হাদ্দে সিগারেট, বাঁ আতে হাদ্দে চা। সিগারেট হাদ্দে ডেন আতে, চা হাদ্দে বাঁ আতে। মৌলানা আহমদ হাসান সাব রহমতুল্লাহ হানা হাইবার সতি সুন্নত তরিকা হার। অর্থাৎ অদ্দক হাই অদ্দক ফানি ঢালি দিতে ন। সুন্নত তরিকা হার মানে হানা ফরিষ্কার গরি হাই, আড্ডি টাড্ডি চুঁইয়েরে চাবাই হার, অল টল ফুছিয়েরে হার, ফিলেট টিলেট ফরিষ্কার গরিয়েরে হার। ইন ইয়া। ইনরে এ জমানার মইধ্যে কি হইবো? চাও, নাদান হয়, ইন এচ্চে মানুষ নে। হানার অভাব অইয়ে না। ইন আঁত্তু অইলে লাগেদ্দে, অনত্তু অইলে লাগেদ্দে। আসলর মইধ্যে বড় বড় ডাক্তার অল বেগ্গুন এক হতা রিসার্চ গরি, গবেষণা গরি বাইর গরি দে। হয়তো মুসলমান অলর নবীয়ে 1500 বছর আগে ভাত হাইয়েরে ফিলেট ইয়ান কিয়ল্লা ফুছি হাইতো হইয়ে দে, আর কি আছে দে? ইতারা উগ্গো যন্ত্র দিয়েরে, দুর্ভিক্ষ উগ্গো যন্ত্র দিয়েরে মাফি চাই। এডে ফরীক্ষা গরিয়েরে ফাইল দে এক প্রকারর হদুন জীবাণু আছে বলে এডে। তো উন যদি মানুষর ফেডত যায়, হজম শক্তি দুই গুণ বাড়ি যায়গই, গ্যাস্ট্রিকে জিন্দেগি ডিস্টার্ব গইত্যো ন। ডক্টর তারেক মাহমুদ, সুন্নতে রসুল ও আধুনিক বিজ্ঞান, রসুলর হন হন সুন্নতর দ্বারাই হন হন রোগর চিকিৎসা ফা গেইয়ে দে, ইনল্লাই মুস্তকিল এক্সট্রা ইবা রিসার্চ গরিয়েরে বই লেইক্কে প্রায় 12-13 খণ্ড ফইয্যন্ত। এডে লেহেদ্দে, হদে খ্রিস্টান, ইহুদি, বেঈমান, বড় বড় ডাক্তার অলে আঁরার নবীর প্রত্যেকখান সুন্নত, আদর্শ ইন ফরীক্ষা গরি, রিসার্চ গরিয়েরে বাইর গরি দে, নবীয়ে উম্মতরে সুন্নত হিসাবে যিন গইত্যো হইয়ে, ইন শুধু সুন্নত হিসাবে সওয়াব ফাইবো দে নয়, প্রত্যেকখান নবীর সুন্নতর মইধ্যে মারাত্মক এবং কঠিন রোগর চিকিৎসাও আছে। মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই ইন গরি যেত্তে হার, উনে ঠেসারাইয়েরে হদ্দে, "হুজুর, অনরার দেশর মইধ্যে কুত্তা কি হায়?" এন হইয়ার জিরির আহমদ হাসান সাবে হদ্দে, "আঁরার দেশর কুত্তায় ডেন আতে সিগারেট হায়, বাঁ আতে চা হায়।" ইমামুল আতকিয়া আহমদ হাসান শাহ, ইমামুল আতকিয়া আহমদ হাসান শাহ, ওজুদশ দর জাহাঁ পয়গামে রহমত, হায়াতে পাকেশাঁ নকশে হেদায়ত, বগু ই গুলশানে কোরআন সুন্নত। ইন শিক্ষিত হত্তু। এইল্লা যে পরিস্থিতি ইয়ানর মইধ্যে ফইয্যন্ত নবীর সুন্নতর প্রাধান্য দন, ইন শিক্ষিত। এহন তো হইবো দে, মলই নে, ফরিবেশ ন বুঝে, এ জাগাত ইন গরে না, বেগ্গুনর ফোঁয়ারে হাবি জ্ঞানী। এহন এন হইবো। কিন্তু ইতারা ইন শিক্ষে হত্তু? রসুলে আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম অলর মইধ্যে দুইজন প্রতিনিধি এক বাদশার আমন্ত্রণে রাষ্ট্রীয় মেহমানহানার মেহমান অইয়ে। মেহমান অইয়ার বিভিন্ন দেশর প্রতিনিধি অল আইস্যে, বেগ্গুন বড় বড় মন্ত্রী, মনফুর, মনফাই ফেইল্যে। ডঁর ডঁর নেতা আরি। উন বইয়েরে ফোঁয়ারে ভাত হার। হ্যাঁ, মুসলমান যে দুইজন সাহাবি গেইয়ে, ইসলামর পক্ষত, মুসলমানর পক্ষত্তুন, উনও হানা হার। এডে হাদ্দে দূরত, আতিক্কা হানা এক্কান যেত্তে দস্তরহানাত ফরিগিয়ে, এত্তু তুলিয়েরে হার। তো ডাহাতি উগ্গুয়া আছে দে ইবা বলে এনগরি গুতা মারিগিয়ে। এডে আছে দে বেগ্গুন বড় বড় নেতা। ইতারা দেইলে কি হইবো? ফরিস্থিতি ন বুঝো ছোড। এন ন গরিস, ন লইস। ইবা বলে ইয়ান আতত লই থিয়াই গিয়ে, হ্যাঁ? ওই ফুনিবো দে। কি হদ্দে? কি ফুনিবো দে? আরো ডঁর গরি হঅ। সাহাবি ইবা হদ্দে ভাই, আঁরা আইস্যি দে রাষ্ট্রীয় মেহমানহানাত। এডে বিভিন্ন রাষ্ট্রর বড় বড় মন্ত্রী, বড় বড় নেতা, বড় বড় মানুষ বেগ্গুন উপস্থিত অইয়ে। আঁরা অইলাম দে আল্লার পয়গাম্বরর প্রতিনিধি হিসাবে মুসলমান অলর পক্ষত্তুন আঁরা আইলাম। আঁরা যদি এইল্লা নিচ জিনিস ইয়ান যদি তুলিয়েরে হাইদ্দে অয়, মাইনষে মনে গরিবো দে মুসলমান হয়দুন হইল্লা নাদান চাওয়া। এতাল্লাই এক্কান সুন্নত ইয়ত বাদ দিলে অসুবিধা কি? তহন সাহাবি ইবা হদ্দে, আআতরুকু সুন্নাতা হাবিবি লিহাউলাইল হুমাকা। ও আমার ভাই, আমার প্রতিনিধি, ও আঁর সফর সঙ্গী, আঁর ভাই, আঁই এই সমস্ত দুনিয়াদার নেতা কেতা, এমপি মন্ত্রী উনরে খুশি গরিবল্লাই, আমার পয়গাম্বরর সুন্নত বাদ দি ফাইত্তাম নয়, আঁই নবীর আদর্শরে বাদ দিত ফাইত্তাম নয়। এই সমস্ত বেকুফ অলর মন জয় গরিবল্লা বলি সুবহানাল্লাহ। سنت ہے میرے پیش نظر قلب میں اللہ، سنت ہے میرے پیش نظر قلب میں اللہ، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں، روضہ میرے آنکھوں میں ہے، کعبہ میرے دل میں۔ সর্ব অবস্থায় যারা নবীর সুন্নতরে অনুসরণ গরিত্তারে, উনরে হয় দে নবীর সত্যিকারর মহব্বত গরইন্যা। ফকিহুল হিন্দ মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ, নাম হুইন্নন না? ঘুম গাইয়ে হয় দে ইন্ন। ইন্ন হইয়ো খবরদার। বসন্ত মাওসার নাম কি? রশিদি ইয়ারি। হত্তু? এই রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি। যিবারে ফকিহুল হিন্দ হয়। বউত ভাইয়ে অলে ন বুঝি, টান ন ফাই, ঘুম ফাতাইল্যা। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহিরে ঘুম গাইয়ে হই ফেলে। হয়তো রশিদ আহমদ ঘুম গাইয়ে আন হই ফেলে। এই ন বুঝি হইয়ে দে। সামনে ইনশাআল্লাহ আর হইতো ন। আল্লাহ তৌফিক দোক, আমিন হ। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহির হাছে বলে একজন আইয়েরে অজত্তুন আইস্যে দেরি। খেজুর হদুন দি? হদে হুজুর, ও নাই, অনল্লা আইন্যি দে মদিনা শরীফত্তুন। 200 দি কি হইয়ে দে? হত্তুন আইন্যে হইয়ে দে? আল্লাহ, কেন এ বছর মানুষ ন মাতের ইয়া? গুস্সা অইয়ন না হনো? ইয়াডা হুজুর আছে দে, আঁরারে বহ দিত্তারি নিয়া। চা মাতো, হত্তুন আনি দিয়ে হইয়ে দে? মদিনা শরীফত্তুন। আচ্ছা, এইল্লা খেজুর যদি আঁরা আনিয়েরে দিলে, ও, আলহামদুলিল্লাহ, জাজাকাল্লাহ, ঠিক আছে, আঁই হাইয়ুম। তে হাই হাইয়েরে দানা অনিক্কে মালা মারি, অথবা ঝুড়িত ফেলাই দিয়ুম, এন গরিয়ুম দে। কিন্তু এই আল্লাহর বান্দা, মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাই, ও ভাই, নবীর দুশমন ডাইবার আগে ইন এক্কা গরি ফুনো না ইয়া, দিলর হানে ফুনো না, কেনগরি নবীর মুহাব্বত আছিল দে চঅয়া। রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই, যেঁত্তে মদিনা শরীফর খেজুর উন ফাইয়ে, উন লইয়েরে বলে রাইক্যে দে বালুশর তলে। রাহি, এত্তুন উগ্গা উগ্গা লই লইয়েরে হাই, দানা যুন আছে উন ন ফেলাই, উন বলে বেগ্গুন দে বালুশর তলে জমা রাইক্যে। জমা রাহি হাদেমরে ডাইয়েরে হদ্দে, এই কে, রইদত যাইয়েরে, এই খেজুরর দানা উন ফুয়ার দে গই। ভালাভাবে যেত্তে ফুয়াই যাইবোই, শেষ অইলে, ফুয়াইয়া শেষ অইলে, উনরে আনি, ভালা গরি ফিষি, শিশাত ভরিয়েরে, আঁর হাছে লই আইস। হাদেমে মনে গইজ্জে দে হনো অসুখ টসুখ তল্লা ব্যবহার গরিবো। কিন্তু দেহা যাদ্দে না, যেঁত্তে বলে ওই খেজুরর বিচি দানা উন ফিষিয়েরে শিশাত ভরি আনি দিয়ে, মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি এত্তু এক্কা এক্কা লইয়েরে বলে চোগত সুরমা হিসাবে ব্যবহার গরের। হাদেমে বলে হদ্দে, ইন কি? হুজুর, ইন কেন গরন দে না? দুনিয়াত সুরমার অভাব অইয়ে দে না? লক্ষ লক্ষ অনর মুরিদ, লক্ষ লক্ষ অনর ছাত্র, অনে যদি একবার হইলে গুঁডা সুরমার ফার আনি ন দিবো নে? অনে খেজুরর বিচি হদুন কিয়ল্লাই ফুয়াইয়েরে ফিষিয়েরে সুরমা হিসাবে ব্যবহার গইত্তো লাইগ্গন? আঁত্তুন তো জিনিস্সান বুঝত ন আইয়ের। মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি হদ্দে, ভাই, আঁই উন দুনিয়ার সাধারণ খেজুর নয়, খেজুর উন অইয়ে দে ওই জাগার, যেই জাগার মইধ্যে আমার পয়গাম্বর আল্লাহর হাবিব শুই থাইক্যে, আল্লাহর পয়গাম্বরর শহর মদিনাতুল মুনাওয়ারা, মদিনা শরীফর খেজুর, উন হাইয়েরে দানা যদি আঁই বাইরে ফেলাই দি, মানুষর ঠেঙর তলে ফইল্লে, মানুষর উরানত ফইল্লে, আল্লাহর পয়গাম্বরর শহর মদিনাতুল মুনাওয়ারার বেহুরমতি ন অইবো নে, অসম্মানিত ন অইবো নে? এতল্লাই নবীর মুহাব্বতর হারনে নবীর শহরর খেজুরর বিচি আমি রশিদ আহমদ সুরমা হিসাবে ব্যবহার গরির। সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ আঁরার মুরব্বি অল, আঁরার আকাবের অলে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এভাবে মহব্বত গরিগিয়ে, হইল্যা শুধু নবীরে মহব্বত গরিগিয়ে দে নয়, নবীর দেশর খেজুররে ফইয্যন্ত মহব্বত গরিগিয়ে। সুবহানাল্লাহ। দারুল উলুম দেওবন্দ মাদ্রাসার প্রতিষ্ঠাতা মাওলানা কাসেম নানুতবি ব্রিটিশর ফুলিশে তোয়ার উরুস্তুর। কাসেম নানুতবি রহমতুল্লাহ আলাইহি। টহল দের ফুলিশ, তোয়ার দে। আর ইবা এন মানুষ দে ইবারে দেইলে কিয়ে চিনতো ন। আঁরাত্তু তো ভিতরে কিছু নাই দে, ইবা বাদ দি মলইন্নান লাগে ফান, রুমাল তুমাল হাঁকাইর। কাসেম নানুতবি রহমতুল্লাহ আলাইহির হনো রুমাল তুমাল নাই, লুঙ্গি। লুঙ্গি এক্কান ফিঁদনে, তার এক্কান হাঁদত। তো কেনগরে সত্তা মসজিদ যিয়ান আছে দেওবন্দত, এই ইয়ানর বান্ডা ফুরে, নইলে ইয়ান ফুছে, এই হাম ইন গরে দে। ইবা হন? ইবা ব্রিটিশ খেদাও আন্দোলনের অন্যতম মহানায়ক, বীর সিপাহসালার, আয়াতুম মিন আয়াতিল্লাহ, কাসিমুল উলুমি ওয়াল খায়রাত, হুজ্জাতুল ইসলাম মাওলানা কাসেম নানুতবি রহমতুল্লাহ। এত বড় ব্যক্তিত্ব, যিবার নাম ফুনিলে 200 বছরর ইংরেজ সরকার থরথরায় হাঁফের। ইবা এন ফেরেশাইয়া গরি চলের দে। বাজারেদি আঁডি যাইবার সতি বলে মাইনষে ফুতার দাম ফুছার লইতো দে, আমারা। ফুতা বিয়ারি মনে গরি ফুছার লইতো দে, আসলে আজিয়া ফুতা কি দর চলের, হতা আজিয়া যাই ন ফারি, ইয়ান হইতো দে। চিনি ন ফারে দে। মানুষ উগ্গুয়া বলে কুশল হদিন লইয়েরে আইয়ের বাজারত্তু। হাল্লা? কাসেম নানুতবিরে। ফঁতত লগ ফাইয়ে দে কাসেম নানুতবিরে। তুই মলইন্নান ন লাদ্দো? আসলে হডে যাইবে? হদে আঁই দেওবন্দ যাইদ্দে। হদে আঁই তো দেওবন্দ যাইদ্দে। হদে কিয়ল্লা যদ্দে? হদে এডে বড় হুজুর উগ্গুয়া আছে দে, ইবাল্লাই এক বুঁদা কুশল লই যাইদ্দে। হদে চলো না, আঁডি আঁডি যাই। ইবা হদ্দে হতান বাদে, অজানা, আঁই বউত দূরত্তু আনিদ্দে, বারি আইয়ে, আঁরে এক্কা সহযোগিতা গরো না। হয় কি? কুশলর বুঁদা হদ্দুর হাঁদত লইয়েরে আঁরে লই যাই দঅ না। কাসেম নানুতবি হদ্দে দঅ না তো। আঁর হাঁদত তুলি দঅ। বেশি লেডা আছে। হাঁদত তুলি দি যারগই। গেইট ফইয্যন্ত যেত্তে গেইয়ে, যঅনর সাথে সাথে কাসেম নানুতবি হদ্দে, ও মাদ্রাসার গেইটত আই গিয়ি গই, তোঁয়ার ফুজা তুঁই লও, ধরো, লই ফেলো। তো হদ্দে, আচ্ছা, অনে এদ্দুর আঁরে সহযোগিতা, আরেক্কান সহযোগিতা গরন না। আঁরে এক্কা গরি কাসেম নানুতবি হন, ইবারে এক্কা আঁরে দেহাই দন না। হদ্দে মাইনষে আঁরে না কাসেম নানুতবি হয়, হ্যাঁ? কাসেম নানুতবি। কুশল ইন দেইয়েরে লোভ বাড়ি গিয়ে দে ন? তোঁয়ারে কাসেম নানুতবি, তোঁয়ারে ইংরেজ সরকারে ডরাদ্দে না, আঁই ন ডরাইদ্দে এডে। مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ ইতে আরো গুলটা গেটগেটা দিয়ে। হন কাসেম নানুতবি মারা দে। আচ্ছা, যঅ, তোঁয়ার গা তুঁই যঅ। ইবা যাইয়েরে রুমত বইস্যে। ফুয়া উগ্গুয়ারে হদ্দে, এই, আঁরে তোঁয়ারার বড় হুজুরর রুম্মান দেহাই দিত ফারিবা না? ইবা হদ্দে ইবা ইন্দিও। হদ্দে ইবা এহনে যাইবার সতি চোখ মারি গেল নি? কিয়া তো ইবা না গেইয়ে দে। আর জনত্তু ফুছার লই। আর জন এব্বে ভিতরে ফন্না ফরের দে। ফালা, ফালা, ফালু, ফালা, ফালা, তা ফাল্লার দে। ফন্না বেগ্গিন ফালার ভিতরে। ইবারে ডাইয়েরে হদ্দে, এই, আঁরে এক্কা গরি তোঁয়ারার মুহতামিম সাবর রুমত লই যঅ চাই। হইতে ধরিয়েরে লই গিয়ে, এডে ভিতরে যাইয়েরে দেহেদ্দে ফঁতর বুড়া ইবা। গেরাইম্যা মানুষ, ঠেঙর নিচদি মেডি সরি গিয়ই, লজ্জায় শরমে ইবা আর কিছু হই ন ফারে, আওয়াজ বন্ধ অই গিয়ই। শুধু আওয়াজ বন্ধ অইয়ে দে নয়, চোগদি ফানি বাইর অই গিয়ই। কুশলর ফুজা মিক্কা মালা মারি, হুজুররে আইয়েরে ঠেং চাই বেড়াই দের কি, হুজুর, আঁই অনরে খিয়াল গরিত ন ফারি দে। এত বড় একজন ব্যক্তির হাঁদর উঅত আঁই ফুজা তুলি দিয়ি দে, হুজুর, আঁর ভুল অইয়ে, আঁরে মাফ গরি দন। কাসেম নানুতবি রহমতুল্লাহ আলাইহি হদ্দে, ভাই, এডে ভুল কিয়র আছে? তুঁই উগ্গুয়া আল্লার বন্দা, আঁই তো শুধু উগ্গুয়া আল্লার বন্দার খেদমত গরি দে না, সুবহানাল্লাহ। قاسم ثانی تھا اور ظل ولی اللہ تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا، وہ خدا کے سرزمیں میں حجت اسلام تھا۔ ان میں ہوں قاسم کہ انور شاہ کہ محمود الحسن، سب کے دل تھے دردمند اور سب کی فطرت ارجمند۔ হুজ্জতুল ইসলাম মাওলানা কাসেম নানুতবী রহমতুল্লাহি আলাইহি, চতুর্মুখে পুলিশ অলে দুঁরার। কাসেম নানুতবী রহমতুল্লাহি আলাইহি 3 দিন আত্মগোফন গরি গিয়ে, নিজরে নিজে লুকাই রাইক্যে। 3 দিন বাদে আবার বাইর অই গিয়ই। শাগরিদ অলে হদ্দে, হুজুর, এই যে পুলিশ অলর টহল দিয়ানি ন হমে, বেশি ঘন ঘন দেহা যার, দেওবন্দ মওজার চতুর্পাশে বেগ্গুন পুলিশ, অনে 3 দিন বাদে নেলি কা গেলেন গই, আরো হতদিন ভিতরে তাহি যাইতেন গই? কাসেম নানুতবী রহমতুল্লাহ আলাইহি হদ্দে, না, 3 দিনত্তুন বেশি আত্মগোফন আঁই গরিত ন ফারিয়ুম। হুজুর, কিয়ল্লাই ন ফারিবেন দে? পরিস্থিতি তো বেশি হারাপ। পুলিশ অলে বারবার অনরে তোয়ার, চারিমিক্যা গোয়েন্দা লাগাই দিয়ে, অনর হবর ফাইলে মাত্র অনরে গেরেফতার গরিবল্লাই। কাসেম নানুতবী রহমতুল্লাহ আলাইহি এইল্যা এক্কান পরিস্থিতিত ফইয্যন্ত হদ্দে, 3 দিনত্তুন বেশি আত্মগোফন ন গরির দে কিয়ল্লাই, 3 দিনত্তুন বেশি আত্মগোফন গরন, ইয়ান আল্লার পয়গম্বরর সুন্নতর পরিপন্থী। আঁই প্রয়োজনে জিয়লখানাত যাইত ফারিগিয়ুম, নবীর সুন্নতর বাইরে কদম মারিত ন ফারিগিয়ুম। সুবহানাল্লাহ। ই হডে সুন্নত মানে দে দেহন নিয়া? সুবিধা অইলে ন, চারিকিনাদ্দি পুলিশে ঘেরাও গরি দে এডে ফইয্যন্ত 3 দিনত্তুন বেশি আত্মগোফন, ইয়ান নবীর সুন্নতর পরিপন্থী দে। কাসেম নানুতবী রহমতুল্লাহ আলাইহি 3 দিন বাদে বাইর অই গিয়ে দে নবীর সুন্নতর উঅর আমল গরিবল্লাই। সুবহানাল্লাহ। এইল্যা যারা, ইন তো ইতারার গিন হই দে, সাহাবায়ে কেরাম অলর ঘটনা এইল্যা বিরল কিতাবর মইধ্যে। নবীর সুন্নতরে প্রাধান্য দিয়ে দে ইতারা। এইল্যা আঁরার বড় বড় আকাবের অল, বড় বড় মুরব্বি অল, যেতুক্কুন বড় বড় আল্লার অলি অল আছিল। ইয়া, খাজা মুঈনুদ্দিন চিশতি আজমিরি, শিহাবুদ্দিন নকশবন্দি, শিহাবুদ্দিন সুহরাওয়ার্দী, বাহাউদ্দিন নকশবন্দি, বড় পীর মৌলানা আব্দুল কাদের জিলানী সহ যেতুক্কুন বড় বড় তরিকতর ইমাম, তরিকতর পীর সাব আছিল, উন বেগ্গুন বড় অইয়ে দে শুধু এক্কান জিনিসরে প্রাধান্য দিয়ে, ইয়ান অইয়ে দে আল্লার নবীর আদর্শ, নবীর সুন্নতরে প্রাধান্য দিয়ে রইয়ে। সর্ব অবস্থায় নবীর আদর্শরে যারা প্রাধান্য দিয়ে, পৃথিবীত আল্লায় তারারে দামি বানায়। আল্লায় তারারে দামি বানায়। এতল্লাই নবীর আদর্শ যারা যারা মানে, যারা যারা নবীর সুন্নতর অনুসরণ অনুকরণ গরে, উন এব্বে নির্দ্বিধায়, এব্বেরে সাইনবোর্ড ছাড়া, গেইট ছাড়া, কিচ্ছু ছাড়া, উন বেগ্গুন খাঁটি আশেকে রসুল, উন বেগ্গুন খাঁটি আশেকে রসুল। তো লাভ কি অইবো? এইল্যা নবীর সুন্নতরে মানিলে কি লাভ অইবো? আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গাম্বর বয়ান ফরমার, ও আঁর উম্মত অল, তোঁয়ারা মারামারি ন দিয়ো, ইতারা নবীরে মহব্বত গরে, ইতারা ন গরে, উন দুশমন, উন দুস্ত, তোঁয়ারা তোঁয়ারা ভাগাভাগি ন অইয়ো, তোঁয়ারা তোঁয়ারা হইজ্জা ন গরিগিয়ো। আমি নবীরে মহব্বত হনে গরে, হনে ন গরে, আমি নবী নিজে হই দি যাইরগই। আঁত্তুন বারা বেশ বুঝিতো চাইলে কোয়ালত দুখ আছে দে। আল্লার পয়গাম্বরে হদ্দে, আঁরে মহব্বত গরিবার প্রমাণ কি? হদ্দে, من أحب سنتي, যারা যারা আমি নবীর সুন্নতরে মহব্বত সহকারে আদায় গরে, فقد أحبني, তারা বেগ্গুন আমি নবীরে মহব্বত গরে। সুবহানাল্লাহ। ওয়া, দ্বীপসরতির মানুষ অল, এক্কান হতা হঅ, ইয়ান হইরে শেষিয়া। আচ্ছা, নবীরে মহব্বত গরইন্যা মানুষ সমাজর মইধ্যে, দেশর মইধ্যে বাড়িলে আঁর হনো ক্ষতি আছে না? ন মাতর। তো আঁই যদি ভাগ গরি, ইতারা গরে, ইতারা ন গরে, এইল্যা যদি আঁই ভাগ গরি এরে যাইগই, তইলে উম্মতর ভিতর ডিভাইড অই ন যাগই, পৃথক অই ন যাগই? তো আঁত্তু কিয়ল্লা শুধু ভাগ গরা ফরে, উনে গরে না? আঁরা তো হইদ্দে নবীর মহব্বত ইয়ান যেহেতু পূর্ণ ইমানর শর্ত, নবীর মুহাব্বত ইয়ান ছাড়া যেহেতু ইমান পরিপূর্ণ নঅর, বেগ্গুনে নবীরে মুহাব্বত গরি। এডে আর হইজ্জা আছে না? বেগ্গুনে নবীরে কি গরি? মুহাব্বত গরি। তবে হাঁ, নবীর মুহাব্বত্তান প্রমাণ দিতে যাইয়েরে বেশ কম অই যার। তো ইন বিচারান আল্লার আদালতত অইবো। ইন লইয়েরে এডে আর ফাটাফাটি গরিয়েরে কি লাভ? এদ্দুরর উঅরে আঁরা বেগ্গুন এক অই যাই গই, আঁরা বেগ্গুন নবীরে মুহাব্বত গরি। আঁরা বেগ্গুন হারে মুহাব্বত গরি? নবীরে মুহাব্বত গরি। তো নবীর মুহাব্বত ইয়ানর প্রমাণ কেন অইবো? যদি হয় দে না, 3 মাস 63 দিন ফইয্যন্ত ইন কিত্তে লার, একদিনে হাম অই যাইবো। তইলে ইতারা একদিনত থক গই। আঁরা হইদ্দে না, একদিনে হাম অইতো নঅ, মুহাব্বতল্লা মেহনত শর্ত। বছরে 365 দিনে 65 দিন, প্রত্যেক দিন নবীর সুন্নতর মেহনত গরা ফরিবো। এবার দুনোজনর ফলাফল ফাআ যাইবো দে হডে? ইন আল্লার এডে গেলে না, এডে তুঁই বিচার গরিত ফারিবা না, যত বিচার গইত্তো চাইবা, তত কেরাং হাল বাড়িবো দে। কিয়া? যারা ঘুমন্ত মানুষ, ইতারা ডাইলে মাত্র উডি যাগই। আর যারা ঘুম ন যাইয়েরেও ঘুমর ভান ধরি গিয়ে, ইন এডে দরজা বেরগে ফেলাইত ফারিবা, ভাঁঙি ফেলাইত ফারিবা দে ইতে উডিবো না আর। ইন বিচার অইবো দে এডে না, এডে কেন বাক গইত্তাম? এডে যার যার গায়ে তেতে খুশি। রাতিয়া মাহফিলত্তু যাদ্দে, ফঁতর মইধ্যে যেঁত্তে আতিক্কা আঁডি যাদ্দে, স্যান্ডেল ছাড়া। নিচে ঠেঙর তলে যেঁত্তে দরো দরো বাইজ্জে, হদ্দে এডে কেন ফিঁয়াজু? হদ্দে বেইন্না আঁর নাতিয়ে হাইত ফারিবা, ওই ফেঁডার। তইলে এর মইধ্যে ভরের। কি মনে গরি? ন মাতর। ফিঁয়াজু। কিন্তু রাতিয়া আঁধারর মইধ্যে ভরের দে কি হিসাবে? ফিঁয়াজু হিসাবে। তুঁই ফিঁয়াজু নে ছঅলর লাডি নাকি ইডর হনা? ইয়ান ঠার ফাইবো দে হঁত্তে? বেইন্না কি উডিলে? সূর্য উডিলে না? রাইত্তো ঠিয়া ফেঁডাইয়্যে, তইলাত ভরি ঘরত লই যাই, বালুশর তলে রাইক্যে, নোয়াজ ফরি যাইয়েরে নাতিরে ডাহের, "অ নাতি, এক্কা আই, ফিঁয়াজু হাবি নে?" হদ্দে তুই এত শঅরে ফিঁয়াজু হডে ফাইয়্যস? হদ্দে ইন ওডা হালিয়া মাহফিলত্তু আইবার সঁত আইন্যি। যেঁত্তে সূর্যর ফঅরর মইধ্যে তইলা খুইল্লে যেঁডায়, দেহা যাদ্দে উগ্গোও ফিঁয়াজু নঅ, বেগ্গুন অইয়্যে দে ছঅলর লাডি। فسوف ترى إذا انكشف الغبار، فسوف ترى إذا انكشف الغبار، أفرس تحت رجلك أم حمار। অ বন্দা, তুঁই কি বেদাতর উঅর প্রতিষ্ঠিত আছো, নাকি শিরিকর উঅর প্রতিষ্ঠিত আছো, নাকি তৌহিদর উঅর প্রতিষ্ঠিত আছো, নাকি সুন্নতর উঅর প্রতিষ্ঠিত আছো? এডে এদিক্কিন হঅনর ফরও তুঁই যদি ন মানো দে, তোঁয়াল্লা আঁল্লা শেষ হতা অইয়্যে দে এডে নঅ। কিয়ামতর ময়দানত আল্লার আদালতত গেলে এস্পষ্ট অই যাইবোই। হনে সুন্নতর উঅর আছিল, হনে বেদাতর উঅর আছিল, হনে তৌহিদর উঅর আছিল, হনে শিরিকর উঅর আছিল। আল্লার ওয়াস্তে দুনিয়ার মইধ্যে হইজ্জা ফসাদ বাদ দঅ গই। ও মুরব্বি অল, বয়স তো 70-80 ফারাই গেইয়্যই। এইজো যদি নবীর দরুদ থিয়াই ফরিবা নে বই ফরিবা, ইয়ান লইয়েরে হইজ্জা গরা ফইল্লে ফরিবা হঁত্তে, হায়াত যার গই দে নঅ নে? এইজো ইয়ান ঠিক গরি ন ফারো। হদ্দে বই ফরিবা নে থিয়াই ফরিবা, আঁই হইদ্দে বইও ন ফর, থিয়াইও ন ফর, উঁইটত ফর, তারফরেও ফর। হইজ্জা ন গরিস, তারফরেও ফর মোটামুটি। এইজো যদি ইয়ান ঠিক গরি ন ফারো, তো ফরিবা হঁত্তে? ইয়ার ভঙ্গিমা আর হোয়ানি না, দুশমনে রসুল, নবী অলির দুশমন, বেহেশতত যাই ন ফারিবো দে, কেনগরি যাই চাইয়ুম দে, ফিছদি টানি ধইরগিয়ুম দে। কিরে, তুই এব্বে যাই ইস্যুর সঙ্গে গর? বেহেশতর জাগা শর্ট ফরিবো নাকি? বেহেশতি অল বেহেশতত যঅনর ফরও জাগা হালি থাই যাইবো হদ্দে। জাগা এক্কান বলে হালি থাই যাইবো। বেহেশতত যঅনর ফরও। মানুষ বেগ্গুন বেহেশতত গেইয়্যে, জাগা এক্কান হালি। তো জাগা ইয়ান আল্লারে হইবো দে, "আল্লাহ, অনে নয় নে আঁরে ফরিপূর্ণ গরিবেন হইয়্যন দে, এডে জাগা ইয়ান হালি দে।" তো আল্লাহ বলে নতুন উগ্গোয়া মখলুক বানাই, ও হাইল্লা জাগা ইয়ান ফুরাই দিবো। ও যা তারা এডে থাক গই। এব্বে এক্কান আমল ছাড়া জন্নতত গেইয়্যে দে। ওই জাগা যিয়ান কি আছিল, হালি আছিল, ইয়ান ফুরন গরি দিয়ে দে। তো এইল্লা বেহেশত, বেগ্গুন যঅনর ফরও তো জাগা থাই যার গই দে এডে। তো আঁই কে টানি লামাই ফেলিতে চাই, ফিছদি টানি দিতে চাই, ঘটনা আর কি, আঁর জাগা শর্ট ফরিবো না? আল্লাহ, ইন ন গরিয়ন। এইল্লা এক্কান ফরিস্থিতিত আইয়েরে, এন সুবিধা, এন সুযোগ, এদিক্কিন আলোচনা, এদিক্কিন বয়ান, দৈনন্দিন 24 ঘন্টা, ডাইরেক্ট হঅ, মোবাইলত হঅ, এদিক্কিন সহি হতা, সহি বয়ান, সমাজর প্রত্যেকটা স্তরত অনর ফরেও, এইজো যদি আঁরা ওই 52 দে 53-র হইজ্জা ইন লইয়েরে যদি এইজো ফাটাফাটি গরি দে, বুঝা ফরিবো দে আঁর নসিব হারাফ। এতল্লা হইজ্জা ইন বাদ দিয়েরে বেগ্গুনে নবীর আদর্শ, নবীর সুন্নতরে ফালন গরো। নবীর সুন্নত ইয়ানর উঅরে আমল গরো, সমাজ ইয়ানরে প্রতিষ্ঠিত গরো, নবীর আদর্শরে বাস্তবায়ন গরো। গালাগালি, হইজ্জা ফসাদ, ইনত হনো ফায়দা নাই দে। মাহফিল অনরে এক্কান দিয়ন এত্তেহাদুল উলামায়, আর এক্কান আর জনে দিয়ে, এডে হইয়ে দে ইন বেগ্গিন উল্ডাই দিয়ে, আর এক্কান আবার ইতারা দিয়ে, ইন উল্ডাই দিয়ে, এই উল্ডাত থাইবে এন্দা আমল হঁত্তে গরিবো? ইনত ফায়দা নাই। আল্লাহ আঁরা বেগ্গুনরে নবীর মহব্বত, নবীর ভালোবাসা ইন অন্তরত রাহি সুন্নত অনুযায়ী আমল গরিবার তৌফিক দান গরক, বেগ্গুনে হঅন আমিন। সুন্নত হদ্দে ইন কি আবার? আঁই সুন্নতর উঅরে আমল গরিবাল্লা হইদ্দে রি। সুন্নত হদ্দে ইন কি? হ্যাঁ? হন লাইনর সুন্নত হইয়্যো? উগ্গুয়া আছে দে মানুষর রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চুল, মুছ, দাড়ি এভাবে ওজা কথার সুন্নত কি? ফুশাকর সুন্নত কি? হানা হঅনর সুন্নত কি? ফেশাব ফায়হানার সুন্নত কি? বিয়া শাদির সুন্নত তরিকা কি? মসজিদত ঢুকানি নেলানির সুন্নত তরিকা কি? ফেশাব ফায়হানাত ঢুকানি নেলানির সুন্নত তরিকা কি? মানে জীবনর প্রত্যেকটা সেক্টরত এন হনো সেক্টর বাকি নাই যেডে নবীর আদর্শ নাই। কি আঁরার নবী যেত্তে আন্তর্জাতিক নবী, সমগ্র বিশ্বল্লাই নবী, এতাল্লাই সমগ্র বিশ্বর মইধ্যে কিয়ামত ফইয্যন্ত যত সেক্টর আইবো, আল্লার পয়গাম্বরর আদর্শ, নবীর পরিচালনার নমুনা, ইন বেগ্গিন প্রত্যেক জাগার মইধ্যে আছে। রাষ্ট্র পরিচালনা গরিবেন, এডে আল্লার নবীর আদর্শ আছে। ইস্তিরির লই কিভাবে মহব্বত দেহাইবেন, ইয়ান তো আল্লার রসুলে হই গিয়ে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা এক সময় ফানি হাইয়ে এন গরি, গেলাসত গরি। এই অবস্থাত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়ের। আইয়েরে ফানি হাদ্দে অবস্থাত রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ডাক মারিয়ে, "হুমাইরা।" আদর গরি আয়েশা সিদ্দিকারে আল্লার রসুলে হুমাইরা ডাইতো। "হুমাইরা, ফানি বেগ্গিন ন হাইয়্যো, আঁল্লাই এক্কা রাইক্যো।" হয়। পারিবারিক দাম্পত্য জীবনর শান্তি কিভাবে প্রতিষ্ঠিত অইবো, ইয়ান শিকাদ্দে রসুলে। আয়েশা সিদ্দিকা ফানি হদ্দুর হাইয়েরে রাইক্যে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিজর হাত মুবারক দিয়েরে লই ফানি হাইতো চার, আবার রাহি দিয়ে। হদ্দে, আয়েশা, কি অইয়্যে? তোঁয়ার ঠোঁট্টুন হন্নত বাইজ্জে আঁরে দেহাই দঅ চাই। দেইক্যো নিয়া? তোঁয়ার ঠোঁট্টুন হন্নত বাইজ্জে আঁরে দেহাই দঅ চাই। তো আয়েশা সিদ্দিকা হদ্দে, ইয়ত ইয়া। এবে হুবহু ইয়ান মইধ্যে আল্লার পয়গাম্বরর ঠোঁট মুবারক বাজাইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফানি ফান গরিয়েরে স্বামী স্ত্রীর মায়া মহব্বত কিভাবে অইবো দে ইয়ানরে শিকাই গেইয়্যে দে কিয়ল্লাই? দাম্পত্য জীবনর শান্তি স্থায়িত্ব অইবল্লাই। যেডে ইয়ান উদ্দো শিকাই গেইয়্যে, চুল হাডনর সিস্টেম মান ন শিকাই দে না? যেডে ইয়ান উদ্দো শিকাই গেইয়্যে, ফেশাব ফায়হানার তরিকা পদ্ধতি ন শিকাই দে না? যেডে ইয়ান শিকাই গেইয়্যে, বিয়া শাদি কেনগরি গরিবো তরিকা পদ্ধতি ন শিকাই দে না? আজিয়া বেইমান অল আঁরারে দেইলে আঁসের। কিয়া? এনে আঁরা আন্দোলন গরির দে। ফিলিস্তিনর ফক্কে যাই, ইহুদি খ্রিস্টান নিফাত যাক, আন্দোলন গরির, সংগ্রাম গরির, ফেসবুক ফাডাই ফেলার, বয়কট, পেপসি ন হাইয়্যুম, কোকাকোলা ন হাইয়্যুম, বেগ্গিন ঠিক আছে, ইবা উগ্গুয়া প্রতিবাদ এরি। কিন্তু পেপসি এদ্দে কোকাকোলা ন হাইয়েরে কি অইবো? ইয়াত্তুন বড় বড় বেইমান ইহুদি খ্রিস্টান অলর জিনিস আঁর ঘরত আছে। একজন ইহুদি এই রমজানর আগে সোশ্যাল মিডিয়ার মইধ্যে প্রচার গরেদ্দে, হদ্দে মুসলমান জাতি অল, তরা আঁরার বিরুদ্ধে এক স্লোগান কিয়ল্লাই দঅজ্জে? তরা তো মনে গরদ্দে ফিলিস্তিনত মারিদ্দে এত্তে তরাল্লা যুদ্ধ শুরু গইর্গি, নয়। আঁরার যুদ্ধ তো অউ দিন অইতে শুরু অইয়্যে, যে দিন অইতে তরার ঘরর মাইয়াফুয়া অলরে আঁরা ঘরত্তুন বাইর গরিত ফাইর্গি, এই দিন অইতে তরা মুসলমান নির্লজ্জ বেহাইয়া অইয়্যস, এই দিন অইতে তরা মুসলমান বেগ্গুন পরাজিত অইয়্যস, এই দিনত্তুন আঁরার যুদ্ধ শুরু অইয়্যে। তরার নবীর সুন্নত অনুযায়ী উগ্গুয়া ফুশাক ইদ্দে মার্কেটত তুইল্যে না? আঁরা যুন ছিঁড়া মিরা বানাই দিয়্যি, উন 4000 টিঁয়া, 5000 টিঁয়া দি কিনর যে, নবীর সুন্নতর ফুশাক ইন রাস্তার মইধ্যে চট বিছাইয়েরে বেচের দে, 20 টিঁয়াও ন মুলস। তো তুই আঁর বিরুদ্ধে কিয়ল্লাই স্লোগান দঅ শুনছ? চাই আজ ফইয্যন্ত এত বছর ঈদ গইল্যা দে, ইদ্দে মার্কেটিং গইল্যা দে, হঅর কিনিলা দে, হনো উগ্গুয়া মুরব্বি, হনো উগ্গুয়া আলেমর হাঁছে যাই, হুজুর, আঁর মাইয়াফুয়াল্লাই সুন্নত তরিকায় ফুশাক হইল্যা অইবো দে এক্কা জানাই দঅ না। আঁই এভাবে কিনতাম, কিন্যে না? ওই নাম্মার হা যুন আছে উন লইয়্যে দে। তো ইহুদি খ্রিস্টান অলে ইয়ান হঅর দেরি। ওরা তরার মার্কেটিং চা, হঅরগিন বেগ্গিন আঁরার বানাইয়্যে। ফাডা ফ্যান কিনদ্দে 4000 টিঁয়া দি, গম ফ্যান 200 টিঁয়াও ন মুলর। তরার নান বেহাইয়া জাতি পৃথিবীত আছে না? ফাডা ফ্যান ও। যাও। ফাঁডা ফ্যান হদুর নাই নে? আঁত্তু লাগেদ্দে সিস্টেম ইবা চালু অইয়্যে দে হঁত্তে। কিভাবে? হনো উগ্গুয়া ফোয়ার ফ্যান ফাডি গিয়্যই, আছার টাছার হাই, বল খেলা হাদ্দে এডে। বাফরে যাইয়েরে হদ্দে, "আবা, আঁর ফ্যান ফাডি গিয়্যই, আঁরে ফ্যান কিনি দে।" ওডা তোরে লুয়া দি ফ্যান সিলাই দিলে ন টিকে, ঘটনা কি? ফ্যান ন দিয়ুম আর। হদ্দে ন দিলে আঁই ইত্তের ফাডা ইবা ফিঁদিয়েরে ইউনিয়ন মার্কেট যাইয়ুম দে। হদ্দে তুই ফয়োজনে শহরত যা। ইতে গুস্সা গরি ফাডা ফ্যান ইবা লইয়েরে মার্কেটত গেইয়্যে, একজনে হদ্দে ওডা ইতার ফ্যান কা ফাডা, আর একজনে হদ্দে ইবা হনো ফ্যাশন নি? হদ্দে ফ্যাশন অইত্তারে, হদ্দে তইলে আঁরগুয়া ফাডি দি, ইতারগুয়া ফাডি দি, দুইজন অইয়্যে। দুইজনর ফ্যান যেত্তে ফাডা দেইক্যে, আর একজনে হদ্দে আঁরগুয়া ফাডি দি। তিনজনে যেত্তে ফ্যান ফাডি দিয়ে, এবারে দিন অইতে এই প্রথা ইবা চালু অই গিয়্যই দে, ফ্যান বলে ফাডি যন গই, ইয়ান অইয়্যে দে কি? ফ্যাশন। তে ইহুদি ইবা হদ্দে, ওডা তোরা ফাডা ফ্যান কিনদ্দে 5000 টিঁয়া, 4000 টিঁয়া, 7000 টিঁয়া দিয়েরে। আর উগ্গুয়া গম ফ্যান ইবারে 200 টিঁয়া ন মুলর। কিয়ল্লা কিনদ্দে ফাডা ফ্যান? ও ফ্যাশনর ইক্কা চাইয়্যস যে তুই। তরার নবীর এত সুন্দর সুন্দর আদর্শ থাহনর ফরেও আঁরা হইদ্দিন বেগ্গিন তরা গরস, আবার ইন্দি মুখে হস যে ইহুদিবাদ নিফাত যাক। ইন ন গরিস। যে তারিখত্তুন তরার লেবাস ফুশাক ইন আঁরা ফরিবর্তন গরিত ফাইরগি, যে তারিখত্তুন সমান অধিকারর নাম দিয়েরে বেফরদা তরার মাইয়াফুয়া অলরে ঘরত্তুন বাইর গরিত ফাইরগি, এই দিন অইতে আঁরার যুদ্ধ শুরু অইয়্যে, আঁরা এহনো সফল আছি, এহন আঁরা এহনো ফইয্যন্ত সফলতাত আছি, তরা বেগ্গুন এহনো বিফল। এনে স্লোগান ন দিস, আন্দোলন ন গরিস। একজন ইহুদিয়ে চ্যালেঞ্জ গরে, হজনে ফারিবে? নবীর আদর্শরে মাইন্যুম দে, আঁই কেন ইহুদি খ্রিস্টানর সিস্টেমে চুল হাইট্যুম, আঁই কেন ইহুদি খ্রিস্টান অলর সিস্টেমে হঅর ফোঅর ফিন্দুম, আঁই নবীর আদর্শ মতো জীবন পরিচালনা গরিয়ুম দে, যদি ফারত দে অয়, এডে কিয়ত্তু হোয়া ন ফরিবো নবীর আশেক। রসুলে নিজে হদ্দে, ইবা আঁর আশেক। এইল্যা এক্কান মন মানসিকতা তৈরি অওয়া ফরিবো। তৈরি ন অইলে, এনে আঁই এইতে রাইতুয়ান হোয়ার থাইক্যে মনে ফুনাত্তে আইবান, যে বিষয়তে উগ্গুয়া উগ্গুয়া নম্বর দি গেলাম গই, ওডা ওয়াজ কেন অইয়্যে, ওডা বেগ্গিন সুন্দর অইয়্যে ওডা। আসরর ফরে গরিগ্যে দে ইবা এক সুন্দর, মগরিবর ফরে গরিগ্যে দে ফুকখালি মাদ্রাসার ইউনুস সাব আরেক সুন্দর বয়ান, এশারর ফরে গরিগ্যে দে নুরুল্লাহ সাব আরেক সুন্দর বয়ান। ইন এনে যে বিষয়তে উগ্গুয়া উগ্গুয়া নম্বর দি যাই গইত্তে গিয়ে। হনো হাজ অইতো ন। ফরিবর্তনর এক্কান মন মানসিকতা থাআ ফরিবো। আঁই আইয়েরে বইস্যি দে, মগরিবত্তু অইতে রাইতর 12:30টা ফইয্যন্ত এই উসমানিয়া মাদ্রাসার মাঠর মইধ্যে যে বই থাইক্যি, আজিয়ার ফুরা ইসলামী সম্মেলনান ফরিচালনা গইত্যে হতুক্কুন উলামায়ে কেরামর মেহনত অইয়্যে, হতুক্কুন মানুষর হষ্ট অইয়্যে, ইয়ানত্তুন আঁই কি জিনিস্যান শিকিলাম, ঘরত কি জিনিস্যান লইয়েরে যাইতে? এই জিনিস্যান মেজাজত যদি ইয়ান ন আইয়্যে দে অয়, এনে ফুনিলাম, গেলাম মুই, গম লাইগ্যে, বস ভালা, এদ্দুরর দ্বারা হনোদিন হাম অইতো ন। ফরিবর্তন অইবো। হামত লাগি যাগই গরি। ইয়া, এতক্ষণ হতা হইলাম দে, হতা হইবার মাইধ্যম হউয়ান? গাল হউয়ান? এক্কান। ফুনিবার মাইধ্যম হউয়ান? দুইয়ান। গরিবার মাইধ্যম আর ঠেং হউয়ান? কিয়া? হইদ্দে এক্কান দি, ফুনিদ্দে দুইয়ান দি, গরা ফরেদ্দে চাইরগান দি। হারন কি? হদ্দে না, ইন আল্লায় ন জানে? না, আল্লায় জানে, ঠিক আছে। আল্লায় এভাবে গরি সিস্টেম গরি আঁরারে এগ্গুয়া মেসেজ দেদ্দে। আর যারা কোরআন হাদিস ইন গম গরি বুঝত ন আইয়ের, সময় ন ফর, তরে তুই চাস না। হতা হস যে এক্কান দি, ফুনস যে দুইয়ান দি, গরিবল্লা চাইরগান লাগে, হারন কি? অরে বেশি হম হবি, ইয়াত্তু এক্কা বাড়াই ফুনিবি, বেশ গরি আমল গরিবি। এডে আর ওয়াজ দোয়া লাইগতো নয়, সুজা জন্নতত যাবি। আল্লাহ আঁরা বেগ্গুনরে নবীর সুন্নত, নবীর মুহাব্বত লই নবীর সুন্নতর আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ ফরন, দোয়া গরন। আজিয়ার মাহফিলর সম্মানিত সভাপতি আঁরার উস্তাদ হজরতর ইনশাআল্লাহ দোয়া অইবো। হুজুরর দোয়ার মাধ্যমে ইনশাআল্লাহ সমাপ্ত অইবো। আঁরা একে অফরল্লা দোয়া গরিয়ুম। বউত বড় বড় উলামায়ে কেরাম অল অসুস্থ, আল্লাহ বেগ্গুনরে শেফায়ে কামেল নসিব গরে ফান। এই এলাকার বউত মানুষ অসুস্থ, হাসপাতালত, এডে ঘরত বাড়িত যারা আছে, আল্লাহ যেন বেগ্গুনরে শেফা দে। বিশেষ গরি এই এলাকার যেদুক্কুন মানুষ কবরর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। বউত প্রবাসী ভাই অল বিদেশত অবস্থান গরের, আল্লাহ বেগ্গুনর জান মাল ইজ্জত আবরুর হেফাজত গরে ফান। বেগ্গুনে দোয়া গরিয়েরে যাইবান, দোয়াত শরিক অইবান। দোয়া অইয়্যে দে ইমানদারল্লা বুলি হাতিয়ার। হদ্দে হুজুর দোয়াত শরিক অইয়ুম ভালা, কিন্তু এক্কান দোয়া কবুল ন অদ্দে। কবুল ন অইলেও লাভ, অইলেও লাভ। দোয়া ইবার মইধ্যে হনো প্রকারর ব্যর্থতা নাই। কবুল ন অইলে বলে দোয়া যিন আঁর কবুল ন অর, ইনর বিনিময়ে কিয়ামতর দিন আল্লায় সোয়াব দিবো। বন্দা এডে যাইয়েরে আল্লারে হইবো দে বলে, "ও আল্লাহ, দুনিয়াত এক্কানও কবুল ন গরি বেগ্গিনর সোয়াব এডে দিলে গম অইতো।" এন জাইনলে হদ্দে এক হাজার দোয়া গরাত থাইতাম দে। তা দোয়ার মইধ্যে শরিক অইবান। হুজুরে দোয়া গরিবো, আঁরা বেগ্গুন ইনশাআল্লাহ আমিন হইয়ুম। ইয়ার ফরে ইনশাআল্লাহ আঁরা বেগ্গুন নিজ নিজ গন্তব্যস্থানত যাইয়ুম। যা হতা হইলাম, ভুল ত্রুটি ক্ষমা গরি, আল্লাহ আঁরা বেগ্গুনর নেজাতর উসিলা অয় ফান, হেদায়তর সামান অয় ফান, আল্লাহ আঁরার হতার হোয়ানিরে ফুনানিরে কবুল গরুক। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দুরূদ শরীফ পড়ান। اللهم صل على سيدنا محمد. اللهم صل على سيدنا محمد. اللهم صل على سيدنا محمد. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. اللهم لك الحمد كله ولك الشكر كله. سبحان الله وبحمده عدد خلقه ورضا نفسه وزنة عرشه ومداد كلماته. لا إله إلا الله وحده لا شريك له، أحدا صمدا لم يلد ولم يولد ولم يكن له كفوا أحد. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. رب اجعلني مقيم الصلاة ومن ذريتي، ربنا وتقبل دعاء. ربنا اغفر لي ولوالدي وللمؤمنين يوم يقوم الحساب. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم، والحمد لله رب العالمين. نسألك موجبات رحمتك وعزائم مغفرتك والسلامة من كل إثم والغنيمة من كل بر. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها ويسرتها يا أرحم الراحمين. اللهم وفقنا لما تحب وترضى من الفعل والقول والعمل والنية والهدي، إنك على كل شيء قدير. اللهم إنا نعوذ بك من الهم والحزن، ونعوذ بك من الجبن والبخل، ونعوذ بك من العجز والكسل، ونعوذ بك من غلبة الدين. اللهم إنا نسألك إيمانا كاملا ويقينا صادقا وقلبا خاشعا ولسانا ذاكرا ورزقا واسعا وعلما نافعا وعملا متقبلا وولدا صالحا وحياة طيبة وتوبة نصوحا وتوبة قبل الموت وراحة عند الموت ومغفرة بعد الموت والفوز بالجنة والنجاة من النار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। এতক্ষণ রাতি ইয়া আল্লাহ, আঁরা যেতুক্কুন মিশি অনর দরবারর মাঝে আত তুইল্লি ইয়া আল্লাহ, আঁরা জাইন্না অজাইন্না, সগিরা কবিরা, ফরকাইশ্য অফরকাইশ্য যা গুনাহ গরি গিয়ি আল্লাহ, আঁরার সম্পূর্ণ গুনাহ খাতা মাফ ফরমো। ইয়া আল্লাহ, আঁরার সম্পূর্ণ গুনাহত্তুন তওবা গরি, ইয়া আল্লাহ, আঁরার তওবারে কবুল ফরমো, ইয়া আল্লাহ। ইয়া আল্লাহ, আঁরার মুরব্বিয়াল যা দুনিয়াত্তুন গিয়ে গই, ইয়া আল্লাহ, হবরর মাঝে হন হালতত আছে ন জানি, ইয়া আল্লাহ। তারা জাইন্না অজাইন্না সগিরা কবিরা সম্পূর্ণ গুনাহ খাতা মাফ গরি, ইয়া আল্লাহ, কবররে নূর রহমতে ভরপুর গরি দও, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরা বিয়াক্কুনর মুবাহ হাজত পূরণ গরি দও, ইয়া আল্লাহ। যাত্তু যেন্দিল্লা নাকি হাজত আলা আছে, ইয়া আল্লাহ, যে হাজত লইয়েরে অনর দরবারর মাঝে আত তুইল্লে, ইয়া আল্লাহ, অনর সন বিয়াক্কুনর হাজতরে পূরণ গরি দও, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার মাঝে যারা যেতুক্কুন মানুষর বিয়ারাইম্মা আছে, ইয়া আল্লাহ, বিয়ারামত্তুন শেফায়ে কামেলা আজেলা আতা ফরমো, ইয়া আল্লাহ। যারা সেহত আফিয়ত আছে, ইয়া আল্লাহ, তারারে সেহত আফিয়ত বরকরার রাখো, ইয়া আল্লাহ। ইয়া আল্লাহ, যারা নাকি মুসিবতর মাঝে মুবতালা আছে, ইয়া আল্লাহ, তারারে মুসিবতত্তুন রেহাই আতা ফরমো, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আজিয়ার মাহফিল এন্নান, ইয়া আল্লাহ, চতুর্পারর মুসলমানর আল্লাহ হেদায়েতর জরিয়া বানাই দও, ইয়া আল্লাহ। ইয়া আল্লাহ, জোহরত্তু অইতে এত ফইয্যন্ত যা নাকি হতা হইয়্যি, বিয়াক্কুন মোতাবেক আঁরা আমল গরিত ফারিবার তৌফিক আতা ফরমো, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, এই মাহফিলর তরফত্তুন, ইয়া আল্লাহ, হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মধ্যে লক্ষ হাজার কোটি সালাম, দুরুদ ও সালাম পৌঁছাই দও, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, বিভিন্ন দেশর মইধ্যে ইয়া আল্লাহ, মুসলমান অক্কল কাফেরর আতর মইধ্যে নির্যাতিত, ইয়া আল্লাহ, তারারে নির্যাতিতত্তুন ইয়া আল্লাহ হেফাজত ফরমা ইয়া আল্লাহ। যে সমস্ত কাফের অক্কলে হষ্ট দের ইয়া আল্লাহ, তারাত্তু হেদায়েত তাইলে হেদায়েত দঅ ইয়া আল্লাহ, হেদায়েত ন তাইলে তারারে নিস্ত নাবুদ গরি দঅ ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আঁরার দোয়াই নবী হুজুর আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাহাবায়ে কেরাম, তাবেঈন, তবে তাবেঈন, আইম্মায়ে মুজতাহিদিনর উসিলায়, জাত পাকর উসিলায়, সিফাতর উসিলায়, ইসমে আজমর উসিলায়, ইয়া আল্লাহ, চাইর খানদানর বুজুর্গ অলর উসিলায়, ইয়া আল্লাহ, আঁরার দোয়ানরে কবুল আর মঞ্জুর ফরমা। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين برحمتك يا أرحم الراحمين. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। আল্লাহ তাআলার শাহী দরবারে অসংখ্য শুকরিয়া জ্ঞাপন করতেছি। এই কঠিন মুহূর্তে আল্লাহ তাআলা আমাদেরকে এত বিশাল ইসলামী কনফারেন্সের আয়োজন করার তৌফিক দান করেছেন এবং আগত সকল মুসল্লিয়ানে কেরামদের প্রতি অত্র সংস্থার পক্ষ থেকে আন্তরিক মুবারকবাদ এবং শুকরিয়া জ্ঞাপন করছি। একে অপরের জন্য দোয়া করব এবং আমাদের সংস্থার সকল সদস্যবৃন্দের জন্য দোয়া করব। ভবিষ্যতেও যেন আমরা এরকম ইসলামী মহাসম্মেলন আপনাদেরকে উপহার দিতে পারি। পরিশেষে আল্লাহ দরবারে আবারও শুকরিয়া জ্ঞাপন করে আমরা বিদায় জানাচ্ছি। وما علينا إلا البلاغ. والسلام عليكم ورحمة الله وبركاته. একটি জরুরি এলান শুনি। অত্র সংস্থার সকল সদস্যবৃন্দ, আমরা যে যেখানে আছি সকলে সভাস্থলে উপস্থিত হলে ভালো হয়। এবং আগামীকাল 8টা 30 মিনিটের সময়, আগামীকাল 8টা 30 মিনিটের সময় হাজী এহলাস সাহেবের বাড়িতে জরুরি বৈঠক রয়েছে। সকলকে সশরীরে উপস্থিত থাকার জন্য সবিনয় অনুরোধ করা হচ্ছে।